มามิสิตินันต์ตินันต์ดูมีอันนี้ดีกว่า Facebook Live มาชิชุนี่ดอมามิสิมีอารมณ์มิงลาวาสิอารมณ์ไม่กูยิ่งจำมาจริงสิฉันต่างจริงเนี่ยพี่จอมาสิมิงลาจัดตีทับยานเนี่ยพี่จอมาสิลูกอุศาพรมาคนช่วยเสียบาลีชมาเย็นมีอารมณ์มิลายารณาบีมาตินเดมาตินันมูเสียมาพิดูมหาตรมาสอดีกันจะซาตรงคินตันดาวลูกทุจมเวจิปาเรสิโอเคทีนี้ชาวเย่ต้องลาหน้าเท้าหน้าเส้นหน้าคุแต่นี่ก็ในนี่นั่นแหละไปมิงลาเชิงคาลีบ้านเนาะยันสาวพยาชินตับพิญญูดานยายาชิมาตามพอทงพอจ้าไหนเนาะปีธรรมะญาติตนาดอไอ้ที่ปีธรรมะญาติตนาดอกูพอชาปีดูธรรมะฐานะจิตดูเสียมานี่ตีอยู่ดูนับปีดอกธรรมะตาวนากุดูจิตดูธรรมะไม่เสียดูอตุส่งด้วยปีดอกมาภาวนาลงงานนี่กูส่งยันนี่จ้าเลยเนาะภาวนาโซราเตียธรรมะรอดีโกดีโลမျိုးอาทมะธรรมะမဟုတ်ရင်လဲပတိတွေပါတွေစိတ်မธรรมะမဟုတ်ရင်လဲယွတ်နေဖက်နေမภาวนาလို့ကြီးပဲပြောတာမဟုတ်ခင်းနဲ့အဲ့ဒီလုပ်ငန်းนี่အပြင်မြတ်စွာဘုရားရှင်ရဲ့အကျိုးရှိတဲ့တရားဓမ္မဒေသနာတော်တွေကိုပို့ချသင်ကြားပေးသူတင်ယူသူဆွေးနွေးပြောဆိုနေတဲ့အချိန်အခါတိုင်းမှာภาวนาကောင်းမှုကုသိုလ်တွေတိုးပွားနေပါတယ်ภาวนาကောင်းမှုကုသိုလ်တွေဒီအသိဉာဏ်တရားတွေကိုတို့ပါစေတယ်ဖြစ်နေရပေါ်မှာဉာဏ်ကြီးကြည့်အောင်ထမြက်အောင်စင်ကျင်တွေးတော့ညွန်မြင်နိုင်တဲ့အသိဉာဏ်ဓူတွေရအောင်လက်နဲ့နည်းနည်းပေါ့နော်နည်းနည်းတဲ့ဉာဏ်ပညာထမြက်တဲ့ဉာဏ်ပညာအစရှိတဲ့ဉာဏ်ပညာဓူတွေလည်းဖြစ်စေနိုင်နေရှင်ဘာဝနာရဲ့ကျိုးသည်ဖြစ်နေရပေါ်မှာကိုယ်လည်းကျန်းမာစေတယ်စိတ်လည်းချမ်းသာစေတယ်ကာယဒုက္ခစိတ်ဒုက္ခနှစ်မျိုးလုံးရတာပေါ့နော်ဒါဖြင့်ဘာဝနာကုသိုလ်တွေကိုပြုထားတဲ့သူတွေဒီအပေကနေလွတ်မြောက်စေနိုင်တယ်။မေဖို့နိဗ္ဗာန်တည်းဟူသောတရားတူတရားမြတ်တွေကိုလည်းရစေနိုင်တာမို့လို့ဒီလောက်ကောင်းတဲ့အကျိုးတွေကိုရစေနိုင်တဲ့ကောင်းမှုလုပ်ငန်းတွေကိုပြုလုပ်နေတဲ့ဆိုမှတော့ဓမ္မမစ်စင်များရဲ့တကယ်ကိုမင်္ဂလာရှိတဲ့အချိန်ခါကောင်းလို့ပြောရခြင်းပဲဖြစ်ပါတယ်။ဟုတ်ကဲ့ဒီနေ့ဆက်မပူချပေးမယ်သင်္ကန်းစာရဲ့မြေကတော့အဘိဓမ္မာပထမဆင့်စိတ်ပိုင်းသင်ခန်းစာပဲဖြစ်ပါလေရှင်။စိတ်ပိုင်းကိုလေးလာသင်ယူမယ်ဆိုလို့ရှိရင်အာကုသိုလ်စိတ်12ပါ၊အာဟိစိတ်18ပါ၊ကာမတောပနာစိတ်24ပါ၊မဟကုတ်စိတ်29ပါ၊လောကုတ္တရာစိတ်အချင်းရှိအကျယ်20ပါဆိုပြီးတော့မှ၅မျိုး၅စား၅စုလေးလာသင်ယူရမှာဖြစ်ပါတယ်။အဲ့ဒီထဲမှာ၄မျိုးသင်ပြီးသွားပြီရှင့်။အခုသင်နေတာဒီ၅ခုမြောက်သင်ခန်းစာပဲဖြစ်ပါတယ်။လောကုတ္တရာစိတ်အချင်းရှိအကျဲ40ပါပဲဖြစ်ပါလေရှင်။ဇေမတို့ဒီဟာစိတ်တွေကိုတည်ယူတဲ့နေရာမှာပထမဦးဆုံးအကုသိုလ်စိတ်တွေကိုတင်တယ်အနှိမ်ဆုံးစိတ်တွေပေါ့။ပြီးလို့ရှိရင်အာဟိစိတ်လို့ခေါ်တဲ့ဒီအကျိုးပေးတဲ့စိတ်တွေကိုတင်တယ်။ပြီးလို့ရှိရင်ကာမတောပနာစိတ်လို့ခေါ်တဲ့တင့်တယ်ကောင်းမွန်တဲ့ကာမဘုံမှာဖြစ်တဲ့စိတ်တွေကိုတင်တယ်။ပြီးတော့မဟကုတ်စိတ်လို့ခေါ်တဲ့မြင့်မြတ်တဲ့စိတ်ဇန်စိတ်တွေကိုတင်ပါလေရှင်။အခုတော့ဒီလောကမှာရှိတဲ့စိတ်တွေအားလုံးနဲ့မှအမျက်ဆုံးအကောင်းဆုံးအပေကနေလွတ်မြောက်စေနိုင်တဲ့မေဖို့နိဗ္ဗာန်တရားတူတရားမြတ်တွေကိုရစေနိုင်တဲ့လောကုတ္တရာစိတ်တွေကိုသိနေတာပဲဖြစ်ပါတယ်။ဒီနေ့စိတ်ပိုင်းသင်္ကန်းစာရဲ့နောက်ဆုံးနေ့ရက်ပဲဖြစ်ပါတယ်။ဓမ္မမစ်စိတ်သင်္ကန်းသားသင်္ကန်းသူများအနေနဲ့နောက်ဘက်ကနေဆက်ပြီးတော့မှစိတ်တသိမ့်ပိုင်းသင်္ကန်းစာကိုဆရာကိုရထွတ်ကနေပို့ချသင်ကြားပေးတော့မှဖြစ်ပါတယ်။ဟုတ်ကဲ့ပါအဲ့တော့ဆရာမတို့ဒီနေ့စိတ်ပိုင်းနဲ့ပတ်သက်ပြီးတော့လေ့လာသင်ယူကြမယ်နောက်ဆုံးနေ့လည်းဖြစ်တယ်လို့ဆရာမကနေပြီးတော့မှဓမ္မမိတ်ဆွေတို့ကိုလည်းပေါ့နော်ဒီနှုတ်ဆက်တဲ့နေ့လေးလည်းပြောလို့ရပါတယ်သင်တန်းမှာတော့ဆရာမကအခုဒီလိုမျိုးပေါ့နော်သင်လိုက်ပြီမဲ့နောက်ပိုင်းသင်ခန်းစာတွေဆရာကိုရဲထွတ်တို့နောက်ဆရာကိုအောင်ကျော်ခိုင်တို့ကလိုက်မလွန့်ဖြစ်ဘူးလမ်းကလွန့်ဖြစ်ပဲနေသင်တန်းမှာပဲရိုးရိုးသင်နေဆိုရင်တော့ဆရာမကနေအချိန်ရရင်ရတယ်လို့နောက်ပိုင်းသင်ခန်းစာတွေကို like လွတ်ပေးဖို့စဉ်းစားထားပါလိမ့်။ဘာလို့လဲဆိုတော့ပြီးဓမ္မပထမဆင့်အကုန်လုံးပေါ့နော်။အကုန်လုံးကိုအဲ့ဒါ like မှလည်းရှိစေခြင်းနဲ့နောက်ယူတဲ့သူတွေအတွက်လည်းပြည့်စုံစေခြင်းနဲ့ပေါ့နော်။ဟုတ်ကဲ့အပြီးဓမ္မဒုတိယဆင့်ဆရာမတော်ဥမာသိန်းဟဲ့လားအခုသင်ကြားပို့ချပေးနေတယ်။နောက်ဆရာမတော်တင်းတင်းကျူNow ဆီယမတော့တန်တန်စီအဲ့ဒီဆီယမ3ဦးတင်ကြားပို့ချပေးနေတာကတော့ဆီယမတွေလည်း line လွင့်ဖြစ်ဘူးတင်တန်းနဲ့မှပဲတင်တယ်ကုကဲမိနဲ့တင်တယ်တင်ပြီးတဲ့အခါကျရင်တော့
YouTube มาเปลี่ยนมีรอมาเต็มไปเลยถ้าจำโมโลเอริติงงานสารียารอดมามิสิรุ YouTube มาเลยลีลาติงอยู่เลยยาเลยแล้วตะคู่พิธามาตัดที่อาเซเซมาโตอิโมโซตะอูเดกาเวพิธามาตัดที่อาเซงูเต็มมาเลยเอริติงงานสาวกเลย YouTube มาเต็มไปบาร์เลยถ้าจำ YouTube มาลีลาติงอยู่เลยยาเลยเนาะเซมาเยพิธามาปฐมาเซงูรอYouTube มาเลยลีลาลุยาเร่แล้วแต่ค่ะไลฟ์ก็นี่เลยเต้นท่าไปมาเพียบเต็มด้วยไลฟ์ก็นี่เลยลีลาลุยาบาร์เร่ลูกท่าลีกูเปลี่ยนไปราพี่บาร์เร่บีดมามาเส้นตรงเส้นสีเร่ปัทมาเส้นดุจยาเส้นตันติยาเส้นคู่ปัทมาเส้นดุจยาเส้นตันติยาเส้นนี่บ่เส้นนี้ตันนิ่งหน่วยนายเย่นั่นเนปไปนี่เลยไปยันนี่ไปสุบีรออุชาตินจามบีนีราตินันนาตินันดูรีเลยมันมันเตยอกเลยเย่สีบาร์เร่เช่แล้วแต่ค่ะติกาจอตรงสิตะนี้ล่ะอินกาปุตตะหูญาณี6นาทีได้สยา3อุงกาตินจาปิเตยရှိပါတယ်နောက်တစ်ခုကวิตุติเม30ဖြစ်ပါတယ်จาตัมปริตောက်จาสนี3ရက်สยา3อุงกานี่ပဲตินจาปุชาปิเตยရှိပါတယ်ญาณี6นาทีได้มาเนาะโอเคแล้วจังหมดလို့မိမိတို့လေးလာလို့တဲ့အပိဓမ္မာတိကကြောင့်ဝိတုံတိမဲ့တင်ကိုလေးလာတင်ယူလို့ရနိုင်နေဆိုတဲ့အကြောင်းလေးလည်းပြောကြပေးတာပါဟုတ်ကဲ့ပါဆီယမကတော့ဒီတန် live လွှင့်လွှင့်နေတင်နှန်းကနေလည်းတင်နေအဲ့ဒါကတော့ဗာလဲဆိုရင်တရားဦးဓမ္မစကြာတုတ်တော်နဲ့အနတ္တလက္ခဏာတုတ်တော်တင်နှန်းလေးပဲဖြစ်ပါတယ်အဲ့ဒီတင်နှန်းလေးကိုတော့ဆီယမတင်ကြောင်းပို့ချပေးနေတဲ့ရက်တရားတော့တောက်ကြစနေတနင်္ဂနွေအဲ့ဒီ3ရက်ညနေ6နာရီခွဲကနေပြီးတော့မှည7နာရီထိပေါ့เนาะတင်ကြောင်းပူချပေးပါတယ်ဒီနေ့တနင်္ဂနွေနေ့ဆိုတော့အဲ့ဒီတင်နှန်းလေးလည်းရှိတယ်เนาะမမေစေတို့ဝင်ရောက်ပြီးတော့လေ့လာတင်ယူကြပါအပြီးတမနဲ့တိုက်နေတယ်ဆိုရင်เนาะလေ့လာလို့မရဘူး live ကနေပြန်ပြီးတော့ကြည့်ရှုလို့ရပါတယ်အပြီးတမဟလာတတိယစင်းနဲ့တိုက်နေတာမဟုတ်တတိယစင်းမတက်တဲ့သူတွေကလေ့လာလို့ရတယ်နောက်အခြားသောပြန်ပါ live ကကြည့်ရှုနေတဲ့သူတွေပေါ့နော်အခြားသောဓမ္မမိတ်ဆွေများလည်းလေ့လာသင်ယူလို့ရပါတယ်လို့ဒါကတော့သင်တန်းနဲ့ပတ်သက်ပြီးတော့အခုလုံးလုံးစင်ပုံချပြီးနေတဲ့အကြောင်းအရာလေးတွေကိုမိတ်ဆက်ပြောကြပေးတာဖြစ်ပါတယ်ဟုတ်ကဲ့ဓမ္မမိတ်ဆွေများရှင်ဒီနေ့ပထမဦးစွာဆီအမဒီလောကုတ္တရာစိတ်ကိုသင်မယ်လို့ပြောခဲ့တယ်မဟုတ်ဘူးလားလောကုတ္တရာစိတ်ဆိုတာလောက၃ပါးကလွတ်မြောက်သောစိတ်လောက၃ပါးထက်လွန်ကဲမြင့်မြတ်သောစိတ်တွေကိုသင်မှာပါလောက၃ပါးလို့ခေါ်တဲ့ကာမလောကယူပလောကအာယူပလောကမှာရှိတဲ့လူတွေနဲ့တဲ့ပြမာတွေပုထုဇဉ်ပုံကိုယ်တွေဟလာလူမင်းနဲ့မင်းပြမာမင်းပုထုဇဉ်ပုံကိုယ်တွေအဲ့ဒီပုံကိုယ်တွေအလုံးထက်တာလုံးမြင့်မြတ်တဲ့စိတ်လောက၃ပါးထက်လွန်ကဲမြင့်မြတ်သောစိတ်နောက်တစ်ခါကြာလို့ရှိရင်ဓမ္မမိတ်ဆွေများအဲ့ဒီလောက၃ပါးထက်လွန်ကဲမြင့်မြတ်တဲ့လောကုတ္တရာစိတ်ကိုလေ့လာသင်ယူမယ်ဆိုရင်အကျဉ်းက၈ပါးရှိတယ်အကျယ်က40ပါးရှိတယ်အကျဉ်း၈ပါးဆိုတာကတော့မဆိတ်၄ပါးနဲ့ဖုံစိတ်၄ပါးဟုတ်ကဲ့အကျယ်အပါ40ဆိုတာကတော့ဇန်စိတ်တွေနဲ့မြှပ်ွားလိုက်တာတချို့သောသူတွေဒီမက်တီဖိုတွေလည်းရတယ်လို့ဇန်တွေကိုလည်းရအောင်ကျင့်တဲ့ခါကျတော့ line နှစ် line ပေါ့ဝိပဿနာ line လည်းကျင့်တယ်တမထ line လည်းကျင့်တယ်ကျင်းရင်းနဲ့ line နှစ် line လုံးမှာထူးချွန်သွားတဲ့ပုံစံတွေဒီအဲ့ဒီမှာအလား message ဖို့စိတ်တွေပြင်ဇန်စိတ်တွေပါရတော့ရတဲ့ဇန်စိတ်တွေနဲ့မြှောက်ပွားလိုက်တာလောကုတ္တရာစိတ်ဒီအကျယ်40ပါးဖြစ်သွားခြင်းပဲဖြစ်ပါတယ်အဲ့ဒီအကြောင်းတွေကိုသင်ပါပါဒါဖြစ်ရင်မက်တီဖို့တွေရတယ်ဆိုတော့အရိယာတွေရဲ့စိတ်မဟုတ်ဘူးလားရှင်အရိယာတွေရဲ့စိတ်ဒီအမတန်မြင့်မြတ်တယ်အဲ့တော့အရိယာတွေဒီအနှစ်ချုပ်လိုက်မယ်ဆိုရင်၄ဥပ္ပောသောတပန်တဂရကံအနာဂံယဟန္တာဆိုပြီးတော့လေးဦးရှိတယ်။သောတပန်တဦးဖြစ်ဖို့အတွက်သောတပတိမေသောတပတိဖို့စိတ်ကိုရရမယ်။ဒါမှသောတပန်တဂရကံတဦးဖြစ်ဖို့အတွက်တဂရကံမိမေတဂရကံမိဖို့စိတ်ရရမယ်။အနာဂံပုဂ္ဂိုလ်ဖြစ်ဖို့အတွက်အနာဂံမိမေအနာဂံမိဖို့စိတ်ကိုရရမယ်။ယဟန္တာတဦးဖြစ်ဖို့အတွက်အရဟတမေအဲ့ဒါဟာတဖို့စိတ်ကိုရရမယ်။ဟုတ်ပြီနော်။ဒါကြောင့်မို့လို့ message ၄ပါးဖို့စိတ်၄ပါးမှာဓမ္မမိတ်ဆွေများအရိယာပုဂ္ဂိုလ်ကဘယ်နှဦးထွက်ပေါ်လာပါလဲ ?၄ ဦး။အဲ့ဒီအရိယာပုဂ္ဂိုလ်ရဲ့သဘောတဘာဝကိုသိရှိဖို့ရဆင်မကဒီနေ့ပြောကြားပေးမယ်။အဲ့တော့အရိယာတွေနဲ့ပတ်သက်ပြီးပြောကြားပေးခြင်းတဲ့အခါမှာအရိယာတွေဟာသိပြီးတော့တိလတွေမြဲတယ်၊ခိုင်တယ်၊တည်တတ်တယ်။အသက်နဲ့လဲပြီးတော့မှထိန်းတယ်။ဒါကြောင့်မို့လို့အဲ့ဒီအရိယာတွေရဲ့တိလဖြူစင်မှုကြောင့်အပေလေးပါးကိုလုံးဝမကြတော့ဘူးရှင့်
อริยบัวยาวบีบีโซยยาวเตอริยบัวกันนี่เปลี่ยนมีช่อจ่าเลยสุราเลยไม่ใช่หรอกแสงนี้ยาท่าเลยโซยบลาวซิมยินเนี่ยแสงไม่ยายานิวรณาติยาดีเนี่ยด้วยลูกมิมิกันไม่ช่างเจนนายมูสุรุษยิ่งแสงนี้เปลี่ยนช่อราชีเลยมีสองงานนี่หนึ่งหัวเปลี่ยนจ่าราดีมีอะไรจีเว่แสงช่อเลยสุราชีเลยเมสิกผู้สิกันนี่ช่อเลยสุราลงวะไม่ใช่หรอกเอ้ยดีลงยิ่งเมสิกผู้สิกันใครเนี่ยเลยตีลาเรียเล่มันจะเนี่ยเลยเป็นการนี่เลยรถตานี่ปัตตบีพอฟุตุตายาเวตติพิวเวน้อเสียมารุไลนาเจนตรงเวสังยันชังยันนี่ชีเดอเจ้าอย่าลีโกเจ้าจะเป็นจมารีปัทมาอุซาน้าทองจีบีเนาะน่าลีวะเอ๊ะยังมาเปลี่ยนแปลงเนี่ยเจ้าอย่าดีเลยมั้ยมิวตมีตองอูป่ะไอ้นี่มิวตมีตองอูอ่ะบดุรีปาเลยส่วนยังมาคันดีมีดียาเลยปาเลยตัมมาบุรีมีดียาเลยปาเลยข้อสงสารจุมาลีเลยปาเลยมาคันดีมีดียาเนี่ยตัมมาบุรีมีดียาดีอุตินามินจีเอ๊ะมีดียาดีเว็บใช่ปาเลยเออหรอมาคันดีดีมีดียาไม่ผิดเขี้ยอภิวสินบวรงาพยาศิลป์บอกยันยุคเพื่อการศิลป์มีบ้างในอุกาในปีรอพยาศิลป์โมเลตุยอแต่แล้วดราม่าลักษณะจริงเหรอเนี่ยพี่ส่งเนี่ยยาวจ้าก็ยาวจ้าเนี่ยดีงารู้ตมีเนี่ยตาเต้นโดเรสบีตุรุยตมีอชออัลละมากันนี่เหม็นคลีโกพยาศิลป์โมเต็มไม่ไปเลยอยู่บ้านเนาะสนิมยาผิวบ้านสบีเต็มไปเลยว่าไม่เสียตุรุกับเจมันนามิวเจมาจีริโกกูเวล่ะถ้าจะมองลูกอะไรอะคุณลูกมีพยาชิงูดีลูกมีก่อนเนาะดูอย่าตมีอันนี้เนี่ยบอกไอ้ลูกมีเราเดียกมาพยาชิงานในปีรอมามากันนี่เม้งคลีเย่มีบ้านหน้าป้าแม่ผู้เดียดูดียามีมามีเสียงยามแม่ผู้เดียดีเรามาตัดตัวเส้นเนี่ยนากันมีนากันมีผู้ลูกคนเนี่ยนากันนี่พี่จามีปารมีเรียปาลารางูเยี่ยมมาเลยไอ้ลูกมีนากันพี่ผู้เอ็ดเว่อโลเดียมีเนี่ยมาอนาคตขึ้นไหนมาเลยอริยมรรคผู้ย่าไหนมาเลยหลุดจีไรดอกอาตุบะกรรมฐานหลุมิวปอนเนาะอะไรยงชาสัตว์สุขเวอซาชิรากันนี่ตัดเส้นเตะปีรอมายงงขันนารีวุชุมาปีย่าเมสุราตีเดพยาเฉียนดีตมีหัวลาทูปีนี่เดมีบ้านหน้าป่าวอหลุมิวไม่ไหลเลยสุรองาพยาเฉียนดีอซาปาลานยังเป็นเอามาพระธรรมปัจจันธรรมปัจเวนสานีเจมันน่ะเยตมีต้องยอดดีอเส้น3ตัวอายุ3မျိုးเนี่ยลาပြီးတော့ဖျားယောင်သွေးဆောင်ခဲ့တယ်သူပါတော့လဲငါဒီကိလေသာဝက်3000ဆက်ကိုတွန်းလှန်ဖြုတ်ဖြတ်နိုင်ခဲ့တယ်သူတို့ဘက်ကမပါခဲ့ဘူးအခုတင့်တမီလူသားလို့ခန္ဓာကိုယ်ထဲမှာကျင်ချင်းကျင်ငယ်တွေကလည်းပြည်နေတယ်ကြည်တွေသွေးတွေအညစ်အကြေးတွေနဲ့ပြည်နေတဲ့ဒီခန္ဓာကိုယ်အတုပအတဘောကြီးကိုอยู่ก็นี่นี่ตาตาเล็บพยาเชพยาเนี่ยดองมาตุ๊ลุลุไม่ดองหูบาเลยโอเคสิไอ้นี่ลุงมิวเลยไม่ไลก็ซ้อซ้อกามากันนี่เนี่ยมีบ้านหน้าป้าดีอ๋องารุตมีเลยช้อไปล่าไปประตูเนี่ยมามาตุ๊มาแตงมุงเทียนท้าไลตาตะเกียร์นั่งจ้ารออันมาแตงช้อระบาดเลยล่าบาดเลยสุดาเย็บยาตะทับหลับไปสีดาไปอตุ้นเนี่ยมารอพยาเฉยไม่เนี่ยตายไหมยีดีตุ้ยดีจริงจริงเนี่ยดิอันนี้เจดีสูงนี่แหละขนาดกูอัตบ่เวเนาะอสาชีดีเพียงพอเนาะดูว่ามีสิ่งเนี่ยไอ้ห่านี่กูมีอ่างลูกบ่เนาะพญาชินน่ะมิ่งแก่เราตูรู้ว่าเลยกวัดติเนี่ยมีพี่รอมากูขนาดกูชุไล่ดอเลยดีอไตอชอละตะมีเลยขนาดกูเลยดีอไตดีโลกมาชิชิตะเนี่ยปู่กูตัตวะรีเนี่ยขนาดกูเเละมาดีโลดีบาล่ะสู่เรากูชุเย็นเนี่ยอตุบกรรมฐานก็นี่ตะสิยุคนั้นขนาดีประมาณเสร็จแล้วพี่รอชุบแม่ปวงญาไล่ตาเอรี่นามาดิเมตะไทเนอนาคามิเมอนาคามิโพยะเด
อนาคตปุ๊กกูจีดีพี่ตัวลียอเช่นพยายามเชื่อจำเป็นแต่มากันดีมิงคลีโกที่ลูกเบี้ยวจะมาเข้าไปเนี่ยมีบ้านนับแม่ผู้ยามิอันใดก็ปาลาเร่ปารมีอัฐวิยาที่ลูกเบี้ยวจะพี่ปาเร่ไม่จริงพี่ปาเร่เออมีบ้านนับก็รอแม่ผู้ยาตัวบีมากันนี่มิงคลีอะไรยังยูรีพูดอะไรบ่งาโกดีลูมิวเปียวยาดล่ะสุบีโรจีเอเจยันยูรีพูดถามว่าเนี่ยนับไปมาโรอุตินามินจีเอมีพยาพิจารณ์โอเคอุตินามินจีเอมีพยาเรก้าตามมาบริมีพยาดีข้อสอบตราจงมาเลยเอแต่ยาโกแต่เส้นนายเนี่ยต่อท่าแบบมีพิจารณ์ตามมาบริมีพยาโกป้องพังงายาโกต่อท่าแบบมีพิจารณ์ถ้าเป็นเมลีไอ้ที่เอเชียนแค่ตรงกับเนาะพี่เย่ไม่มาอยากเป็นพยาเจ้างูตัวร้าพยาโกผู้ร้าแต่ลุงยูนี่เราลุงยาวพยาโกเลยตีปีผู้เจเนตุโรเดียนี่เขาสุดเราจะยันดาวนี่เล่าเปล่าพยาโกตีปีผู้เจเนไปลุ้นเล่าว่ามันเลยมารู้กูขอตัวบ้านหรือเปล่าเป็นไม่เขาสุดเราบ้านไม่ไม่ไม่เป็นกูเจ้าดาวมูลุมาขอวงฉันมารู้ดีพยาโกผู้เจเนสุโรชีเล่าไหนเนี่ยนี่ต้นนี่เราชีเลยฉันมารู้ยังแค่ไหนยันดีวะป้องติดพองไหลตาเอ็ดดี้ป้องคลีอันนี้พยายามส่งขันจวารินันเนม่าเอ็ดลุงยูช่องจีบีโรม่าผู้บ้าตู้โจบ้าลูกเบี้ยวเอ็ดดี้ได้ลูกดาวบ่เอ็ดเอาโก้ซอซอกะยันยูเผยทาร์เรม่ากันนี่มีพยากะยินตัวเลยพยินโก้ตัวบีโรม่าเบี้ยวเลยตามมาวันนี้ป้องปารีดีพยินเบกะจะชาดอันยูตาลีบ่มาสิกันยูนี่เลยเช่นมิ้งจี้เนี่ยมีพยาธิมามารีพิบ่าโดนเลยเว้ยเช่นมิ้งจี้เดี๋ยวลุงมีแต่เช้ากูใส่กันยาวนี่เลยสบีรอตัวบีรอมาเปียวพยาตัวบีรอมาเปียวเลยข้าจารอเช่นพยาลาจีเลยพระเจ้าตีลุลุเลยสุรตามาบริมีพยาเขาง่ะมันได้ไม่เฉาเด็ดมันได้เฉาเด็ดข้าจารออ๋อตีนุว่าพยาเช่นกูพูดเจนี่ง่ะกูเปียวยอบตีลุเป้าตีกูกองน้องพยาไปไล่เลต้าบริมเป้าจีจีเลยเผาไล่ไอ้ที่ข้านี่พูดสบีรอไอ้ดีโลมิโอเช่นพี่ยานี่พี่โอเคเลยไอ้ข้าจะรอมากันนี่มีพี่ยาเยอะจังมาเอามีพี่ยาหมดตู้ที่พี่ยาเชื่อหมดเลยเต็มมองเนี่ยตู้มองเนี่ยพี่ยาเชื่อหมดจริงอยู่ในเรื่องตามมาวันนี้เลยวะตามมาวันนี้เนี่ยป้องปารีวะมองหลาเลยมองหลาเลยข้าจะรอพี่ยาเชื่อเปียสีบุยตามมาวันนี้เนี่ยป้องปารีเปียสีบุยเนี่ยจะมาเลยสิถ้าเจ้าแล้วจะขาดมิวจะมาเลยเจ้าเชื่อเก่าเย่เจ้าตีเก่าเย่ชูลาเลยชูลาบีโร่เป็นยังจีโอร์เจ้าเช่นเช่าปีไล่เดปีไล่บีโร่เช่นมิจิด้วยจะมาเย่พาจีกันนี่มีบุสาวบุเจ้าติปีไล่ปารีลูกเบี้ยวเลยโอ้เจ้าเดียชักบีเบี้ยวบีเส้นเดินเลยมาหกบุบดูว่าชักขันยังกำเลยอุตินามิจิอามีโร่แต่มาวันนี้เนี่ยป้องปากะเห็นชักทำมิจิยังกำเนยตัวรู้ว่าชักขันเดินเนยสุรเช่นเป็นยังนี่บีโร่มาอะไรมาปนเจ้าเช่นเช่าแต่มาวันนี้เนี่ยป้องป้าเช่สบิโรปูไลด์ด่าเจ้าเช่นนี้พี่นี่เราแต่ยาเราไม่ลีแต่ยาเราไม่สุราตามาบริยานี่บิโรมาเจ้าเดี๋ยวมาแต่วัวมามาลงในมาดูเปลี่ยนเปลี่ยวไลด์เออเราเช่นพี่ทันทีสกาลาเปลี่ยนยาวได้ย่อเปลี่ยนยาวได้เรามากันนี่ยานี่บิโรมาเช่นมิ้งจีเช่นมิ้งจีตัวจ้าเรามาแต่วัวมามาเช่นในมาดูเปลี่ยวเลยเนาะถ้าพี่ยินจะมานับจำนวนเปลี่ยวมีเราตัวรู้ว่าเช่นใครไล่ไม่สบิโรมาเอริมาเรเมดีเจดีโก้เช็คบีโรมาพยายามเชิงก็ส่งกันบ้าลูกจะมาเปลี่ยวอะไรไหมสูบีโรมาตัวไอ้ดีได้มาไล่ด่ามาไล่บีโรมาไปยิ่งยิ่งเชื่อมาเราเจ๊เชื่อเก่าหูอยู่ตัวเลยถ้าไปไม่ไปยิ่งยิ่งไม่กลัวเลยยาวก็เจ๊เชื่อเก่าหูตามมาวันที่สิมาปูเป็นเนี่ยนักว่าเต้นสังทารเลยเจ๊ตีเชื่อเก่าหูปีไล่เลยตามมาวันที่เจ๊ตีดีกว่าลาเลยนักพยายามเชิงอะไรพยาเชิงกูส่งกับผู้เลี้ยบเลยบาเบียบเบียววันตาอายาเนี่ยเชฟเบียวบีรอปูไล่เลยเอริลข้าเลยจ้าวไปยืนอยู่ตาเบียวเลยด้วยล่ะเช่นมิ้งจี้ด้วยตาไม่เชื่อโลรามันแต่วันน่ะเช้าตัวยาวจ้าเช้าตัวมีดารีด้วยเชฟปานส่วนเนาะเชฟเดย์ตีชาโลเดย์ถ้าจะมูลูเบียวละแต่มาวันที่ตัวเยสิ่งเดียวเปลี่ยนไปกูก็ยาวนี่เลยเช่นมิ้งจี้บอกมาไม่ใช่บุลูจะมากับเบียวละไม่ยอมมูลาเย็นจี้อ่ะรอยาเลยกินซ้ำเชียวชิบเซ่สบีรอที่ได้ไม่ควรหลอดทาร์เลยควรหลอดทาร์บีโร่ถ้าว่ามีสิ่งยาไอ้เรามากันนี่จะมามาเอาเมียมูปูบีโร่สิ่งเดียวลาเลยตามมาบริโภคเลยนิวเรท่านับบีโร่พยายามเชื่อโภคเลยนิวเรท่าบีโร่พาลูเลสุยนิวมาชีเรลูไม่ดีเอเยตมาดีหัวข้อบีโร่ละลาบังงวยตบยาลีปีพยายามเชื่อโอดีนิวมาไม่มีเจมู
ตีนูรีเซย์จินเซมิวเนเซสูบีโรตัวเซคายโนพี่ยังเชื่องงนกูเรียไม่จริงอยู่เลยตัวเดียพี่ยังเชื่อสูงขันจวาเรนนั่นตัวช่างมาแต่แค่กูยงยงเงี้ยเงี้ยสกาลีเนเซบาดเรศินเช่นอันนั้นดาดีแต่เล่าดาวมูโมเอานี่มิวส่งเนพี่ยังเชื่องูเซนีเดตัวเดียจ้าเรมาเงี้ยนั่นไงลีเนเวเช่นพี่ยังเอ๋ดีมิวมาสูงขันมาจวาวันนี้โรเช่นพี่เอาแต่เรายงยันเนี่ยสักแล้วมิวส่งเนี่ยเซนีละแต่พี่เราดูอาจารย์มิวอาจารย์เนี่ยเอาไปเปียงชายเอาหนูเช่าเด็กขามาอันนั้นดาอาจารย์มิวกับดีโลเซย์ยี่ยงน้องที่มิวเปียงมาบ่อาจารย์ตันยากาเซย์ยงน้องที่มิวกันอันนั้นดาดีโลมาเล่าติ้งดีมาพี่เด็กดีกี่ยงหูดีมาพี่เอาสิพี่มาด่าเลยอาจารย์มิวกับเปียงเต้เนี่ยตูรู้ดีเปล่าเป็นเซซ์คนนี้ยัดเทปบีมาเซนายมาบุงาพี่เอาสิ่งที่เส้นยี่ยงหูทัดเด็กเส้นยังดีโลเล่นเน็ตโดดาลิมยาอาลุงโอตีแขมีรอตีแขมีรอบ่เนาะเอล่ะสาวมิมิโลว่าเมกิสาวกูเล่าแต่ลุงโยงาพยายามมาเลยงาบ่มาเซย์ยี่ตันทว่ายุ่งยันในสกาลีอาลุงโอตีแขมีรองาพยายามพิบวยกิสาดีกูพิบเมสุบีรอพิบไลด้าเซย์ได้ดูแลนี่ได้เซย์ดาเป็นสิโอคนนี้ยันดูเนาะไอคนนี้ยันจบเลยไอดูเลยมาเซย์ไหนโอ้โม่ตัวบีมาเล่าเซย์เซย์พยายามมาตีขันดองมูเล่ไม่ตาท่าเลยตุลุเล่ไม่ตั้งไหนหนอไอ้รอมากันเนี่ยเลยพยายามเช่นที่มีมามันนี่เจริญรถเซไปแม่เลยอะคุชินีรองชินีเซไปเซได้ดูเรียเลยเซขันดองมียาหรอแล้วจ้ารอแต่ขาเปลี่ยนมีรอเล่นลามยันเนี่ยอารมณ์เปลี่ยนเลยสมุชินมวยเข้ากูสองเก้าเทมาเทถ้าพี่รออุตินามียาที่สองเก้ากูเมียเรนปัดดีรอมาตัวลียาอยู่ตัวลีชีเลยอยู่ตัวลีชีสอตามาวรีสองโอตัวรอมีกูรอมีสองกูรู้ไหมใช่ไหมมวยเข้าป่าเลยสองเก่ากันเลยอุตินามียามติเวจูบาระบ่จูบาบีรอสสวามากันนี่มีพยากรณ์นี่บีรอมามวยป่าอาชิมพยาอาชิมมินจีย่ากันเองไม่ดีมาเก่าหนุจะมาเลยไล่เขี้ยวใจสุดเต้นไล่เขี้ยวไล่เขี้ยวบีรอตามาวดีเนี่ยอุตินามินจีตามาวดีเย่สาวมาสักการสมีเปียวนี่เลยใช่ไหมสองเก่าเทมาพูดถ้าเลยสามสายาเลยมวยเข้ามวยจูบยิงหัวเท่าไหร่เด็กเท่าไหร่ดอกมวยเข้ากาไอ้ที่มาตะลุงยังสองหมดเด็กชิมไปยิงหัวเลยอันนี้พิมพ์แม่ปงแซมิวเนี่ยช่วยนี่รับผมเอาแต่แม่ปงแซมิวไอ้ลุงมิวลงนี่รอดที่เมียเนี่ยอุตินามินจีดีอันเมียช่างได้มีรอดทำประตูเล็กเฉยเลยตามมาวันนี้มีพี่อายเล็กเฉยบ่เช็คเช็คเดียวละเช็คเช็คเดียวละตามมาวันนี้สาวมาด้วยรับผมพูดละตามมาวันนี้มีพี่อายเล็กเฉยบ่ชิมมินจีบ่มาอะล่ะน้องว่าเซมิชิโร่เปลี่ยนแปลงกูเว้ยจะเช้าแปลงกูเว้ยเซย่างนี่เลยดูจะมาเปล่าละเชมินจิไม่ยอมอะกูรอเชมินจิโอ้ตีเจ้าหน้ามาเจนี่บ่าวีเชมินจิทีตามมาบริเนี่ยป้องป่าวกูเชมาท้าเต็นหน้าบุตัดเต็นเนี่ยสบิโรมาบีอันนี้ต้นต้นได้ได้เนี่ยเปล่าละมินจิเลตีบีเนี่ยจงลาโร่มาลุ้มมาตีมาขันไหนหน้าเว้ยเนี่ยผู้จีตะทองเต็นไหนเนี่ยลีเนี่ยยาเนี่ยดูตามมาบริเนี่ยป้องป่าวงายากูตะขาเร็จจิกเว้ยโมเล่าป่าโรเร่ผู้จีตะทองก็ล่ะสวยดีมากลุลุยาเร่ดีลีเนี่ยเนี่ยไอ้เราอุตินามินจีอะตุมาอาคุณเปล่าเปลี่ยนสมนามุลุตุเตอูเรสวยไหนเตไหนเนี่ยพอพี่ตามมาวันนี้เนี่ยป้องผางายาวแดนสีไข่ทาเลยตามมาวันนี้เนี่ยจะเสียมยาวโอเพาะน้ากะมองมางายาวเลยเพาะสีบุบบ่ตามมาวันนี้ตามมาปกกลมบุษย์สาวสาวข้อสูตรจะมาลีทำงานนี้แต่ยาวโอนาอยู่ยังเนี่ยต้องทำแบบริยาคิดตัวเราอริยาเยคงนี่กันเลยสิทาบิดาถ้าจำโมโลจะเชื่อโมเลยไม่ได้พูดเนาะจะตีลามาดาเชื่อพิบิโรตีไหลดาที่เราไม่ทารีโอเราเชื่อพี่ยังไม่ตีอุปจาระมาเล่าทารารีเสียมาที่ว่าพี่เจนากันตอนนั้นเป็นอริยาโมโลตุระบายแต่กุลงว่าไม่ได้พูดแล้วพี่เราไม่พิมพ์ไม่ได้ไม่เข้าใจภาษาไม่มีกูตัดเช่นตัดภาษาตุระบายแต่กุลงว่าไม่ได้ตอบตีลาดีเนี่ยเราพี่เราคุณเลยจีมิมิโก้เหรอย่าเนี่ยปิดคุยหน่อยไหมใส่ลูกย่าเนี่ยไอ้ที่ข้าจะรอเลยอันนี้มาถวายไปรอตามมาถวายไปมิตรากูไปบ้าวีรอนี่เลยมามาดีกูเลยมิตรบ้าสิเลยไอ้เรามามาง่ายเนี่ยตามมาวันดีมิตรารีกูบ้านี่เลยมิตรสิกุตุสิบอกอุตินามีเนี่ยแล้วมากันนี่ก็รอรอตาสิอากุตุสิบอกอาเจียนพี่นี่วิกุตุเนอากุตุรอตาเนี่ยบาบาเลยมิตรอาจีเดบะกันในสมัยโมโดนไล่เตะใส่ลุงยาดีพยังกุ้ยลาบีอุตินามินจีโวเวใส่ต้อมแม่ปงแซมพิวรออุตินามินจีดีนางดาริยาตามาวรีโกตองแบนเอดีลุงมิวเนปอเนาะตมามีสินยาพิกเกบาร์ดีนางส่งเลจายอมากันเนียบลูมาตีมขันในนองอโลลุกลุกลุกตมยาสีเจอาลงอับเก็บปีรอมา
มาเอาเมียนาพิเตอด้วยอุตินามีจีดอกซาทรัตเตเชมาบาจีหูขอขอพี่รอมาตามาวรีเนี่ยป้องปางอาญาเยอสังโอมีแต่มีชูนะแต่การที่โวเล่พูดโนมียาอังทรัตโนมียาพี่ยานี่อากงอุติไปทาอะไรกันไอ้โนมิโอเราดอกตามาวรีเนี่ยป้องปางอาญาเราส่งเรามีเต็ดเราจะมีดอกตีส่งวายาบาร์เองอุตินามีจีดอกซาทรัตยากันนี่เปลี่ยนเลยเราก็ที่ตัดทิ้งหัวจ่าเลยถ้าหามากันนี่เล็กเช็ดสุราเลยตีเลยเช่นน้องมากันเนี่ยที่เราไม่เอาผิวลงนี่ละเราไม่ใช่เราติดเลยติดให้ข้าจะเราที่ได้เด็กมีเงินออกมากันเนี่ยพี่มามาหอบฟูเอ็ดีเราพาลงเลยส่วนอุปเดมเนี่ยไม่เมย์ส่วนพี่เรามากันนี่มองน้องมาตามมาวันที่เด็กเช่นน้องอ่ะเนี่ยนะส่วนที่เนี่ยเนี่ยเลยมองน้องกูพาลงเลยพาเจมเลยพาลงพิมเลยส่วนพี่เรากังกังน้ำมาเอ็มพี่เอากูมากันเนี่ยตุ๊บหาตาตุ๊บใจสาดตรงมีตีตัวพี่ส่วนเราทีเนี่ยสาบพี่เราสิฉันฉันตาตาเนี่ยเราไม่มองดูสิฉันฉันตาตาหนีลูกเอ็งลูกตัวลูกลาลูกยาอ่ะอันนี้เรื่องของฉันไปเรื่องตัวติดปีเจสุเตน่าเว่ไอ้ที่ตัวประตูเลสุระมีพี่ยากับพ่อทบ่าวองชาปีบ่าวสุระเดินปีเจลูกบ้าลูกเบี้ยวมากันนี่อันนี้ประตูเชียร์มาเลยจะมาไปบ่าวลูกตัวมึงขันโนราเว่ทำเพี้ยงดีลงโย่ฮัลล่าลูกไปเรื่องมากันนี่กูเลยเจสุเตเน่สวยมิวรีกูเลยสุระเดียวไปเจนเดียมุติสวยมิวรีอะกงคอสุระมากันเนี่ยชีดมีอาสุยมิวอกงคอรอดละพอเรียกมาติชุสุยมิวอสิมาหกเดดูเรียเลยไปยังอาสุบละปีมาสุยมาดูเล่นลาจีเนสุยมิวยังสั่งไม่สุวิลาจ้าตันเลยว่ามีสัญญาสุยมิวมาหกเดดูเรียเลยอันนี้มางวยทูบีดอมะเนาะลาจ้าตันลาโรอันนี้มาเอาป้องปารีอาลงส่งนี่ได้ใช่ไหมเช่นพี่ยานี่เราติสุยมิวรีกงมาละกงมาบีอ๋อมีอะไรด่าสุยมิวรีอะแกอาสุบละปีดอมะสุบีดอพาลงเลยสุรวิ่งยืนเนี่ยมาตัวนี้ดูสิเดี๋ยวขาดตัวทีพี่เราไอ้สุ่มอยู่เลยพวกลุงก็ขาดตัวทีเดียวพี่เรามาพอวันนี้พี่เราปอนี่เด็กกูตัวกูเกาอยู่เลยผมมีชูตันเลยมาไม่เสียเนี่ยไอ้ท่านที่มาก้าเดียวมีเหล่านี้เด็กใช่ไหมเว้ยทนเจ็บทนร้องบ่เนาะทนเสียหลวมอยู่ไอ้ท่านนี่พวกลุงตัดพี่เรามาสวยได้เฉยตัวละอาตามีนี่ฮะมีเหล่านั้นเลยขันยะมีอันไปนี่เลยเปียกงตันเลยโอเคถ้าอันนี้มากันนี่วัวรอพาลงเลยส่วนตัวเย่ตามยาเรนี่อ่ะก็อัตารีวัวตุกโอไรเม่ถ้าเนี่ยลีสิเนี่ยตุกโอไรเม่ลีรอแต่ชาตุวัวลีเย่ลีบีรอไอ้ดิมาเทอุเรมาจอบีรออัตเชียนเนี่ยเราด่าเนาะบีรออัติจะตัวเรียตาอยู่บีมากันนี่วัวเป็นสาขาอันใดว่ามีเสียงยาชินเป็นยาเลยอันเนี่ยถอดดอเลยอะไรที่รู้มีอยู่ละไอ้เราเสียงมาเปลี่ยนจินาก้าว่ามีเสียงยาชินอริยาพิเตสสกะปะทุบาเลยตามาวรีมิพิยาคังจีดีบะลาวตามาตีลาดีเมยตะเลยบะลาวตามาเมตตาดีชีตะเลยนาวตะคังจาโลชิเยฮะล่ะดีโลမျိုးอริยาตูรองกองผิดบาเยเนดีโลอเตโซเนบาจังตียะตะเลยโอเคอติกะปิゅเกเดกุโตอากุโตรีเยกันสีมันยาอะไดโกสันเสียชิยินเลสันเนคันเสียชิยินเลคันยาดาเบอริยาเบยะฮันดาพยาศีนองมาช่างเลวลูไม่ย่าได้ค่ะติปีเจ้าผู้กองเนวิตติเวဖြစ်ပါတယ်ဘာဖြစ်လို့ဒီလိုမိရှုခံရလဲအတိတ်ကလည်းပစ္စေကဗုဒ္ဓရှင်မြတ်ကိုမိရှုခဲ့ဘူးတယ်အကုသိုလ်ကံကလာပြီးတော့အကျိုးပေးတာဟုတ်ကဲ့ဒါကြောင့်ဓမ္မမိတ်ဆွေများရှင်ဆရာမတို့ဓမ္မမိတ်ဆွေတို့တွေဟာကုသိုလ်အကုသိုလ်ကံဒီအရိယာပဲဖြစ်ပါစေဇံပင်ရှင်တကိုးတွေပဲရပါစေဖယားရှင်ကဲ့သို့သုံးလောကထွတ်ထမှာအမျက်ဆုံးပုဂ္ဂိုလ်အမြင့်ဆုံးပုဂ္ဂိုလ်အကြီးကျယ်ဆုံးပုဂ္ဂိုလ်ဖြစ်ပါစေช่างเลวหรือมียาบาหมูดาวกูติมีมีรอมามะก้าวเนี่ยอากุตุเส้นเนี่ยอตุพิวลงตัดเดอากุตุดูซีไอดีโกช่างจินยามีชิก้าวเนี่ยกุตุดูซีไอดีโกรอจูซาบีรอพิวลงยามาผิดไปอ๋อวิตติโกอยู่ในมากันนี้คุเฉยมาสูงเงเยมาจี้เจตอเสียดุขะรีเนี่ยบะลောက်ตาวมาปิ่นบั้นเสียดุขะจี้สวนเนี่ยย่องหนีลิมลิมากันนี้ดิเงเยกะลุฉิ่งตันลุลุปิเวทาဟလာအခုလိုဘဝတစ်တည်းဖြစ်နေသည်မြယုံဉာဏ်ခန္ဓာတွေဖြစ်နေသည်မြသူ့လောက်ထားတဲ့မကောင်းတဲ့အကုသိုလ်တွေကိုယုံဉာဏ်ခန္ဓာရတဲ့နောက်ဆုံးဘဝထိတောင်ပြီးနေဆက်နေကြုံတွေ့ပြီးတော့ဆင်းရဲဒုက္ခတွေကိုတဝကြီးခံစားနေရအောင်မှပဲဖြစ်ပါတယ်အမတန်ကြောက်ဖို့ကောင်းပါလေဒါကြောင့်ဆရာမတို့တွေဒီအခုဒီနေ့ပြောပြတဲ့အကြောင်းအရာလေးကအရိယာတွေရဲ့စိတ်အရိယာတွေတောင်မှရှောင်ပဲလို့မရတဲ့ဝတ်နော်နောက်တစ်ခါကြားလို့ရှိရင်ဝိသစ်တွေကိုယူတဲ့ပုံပုံတွေရကြောက်မဲ့ဖွယ်ကောင်းဖို့ဒါတွေကိုတိမြင်န
น้าเลยพี่รอมาอาบุตรทุสิยายดีโวช่างจ้าบ้ากุตรทุสิยายดีโวแต่ไหนเดียร์ส่วนไหนเดียร์จิ้วลงจ้าบ้ากุตรดีโวเล่าเช่นนี้มาลุล่วมเลยบีมาเต็นนั่นแต่บีเล่าด่าดีนี่สินิอาจารย์ส่งเนี่ยอาการส่งก็เล่าไหนไม่ไอ้ยี่ตัวอยู่ที่สาวด่าไม่พี่ป่านี่มาไม่เสียเช่นบีมาดีโวเต็นไล่ดอตีไล่ดอสิดีโวการส่งเปลี่ยนแต่เด็กเปลี่ยนแต่เด็กค่ะสิ่งเก่าเนี่ยเปลี่ยนเก่าเนี่ยบีรอสิ่งเก่าเนี่ยเล่าเด็กเก่าเนี่ยไอ้ยี่ตัวเปลี่ยนมีเลยสิ่งก็เมียนส่งทางไหนเนี่ยมหากุดูเนาะมาเก้ามืออากุดูรีพี่ลาบีส่วนเลยเช่นสิ่งพี่ตาเนี่ยน้องสิ่งก็เช่นเช่นตีบีรอเออเมียนเมียนมีรอมาเมียนเมียนพี่จ้อดูเอาเช่นมาเสออองลงไหนเนี่ยอันที่สิ่งเดียวเวลาเลยกุดูรีโดว่าตะเถิดโดว่ามีตะเถิดมีปว่าตะเถิดปว่าเอาโจซาตีสาวแต่ดาบีเดมาอากุดูรีกูเลยปีเมียนมีตีตีจ้าจ้าสาวแต่ดาบีเดมาถ้าจำไม่หลุดบีเดมากูเออล่ะลงว่าช่างเลยลงมีอะไรลู่ได้ตีติดติดติดแต่ติดเนี่ยเดียดมาเรียบเฉยอภิธรรมมันได้ยิ่งยงมาแต่เดียพิเศษอะไรมีอะไรจีเวตามมาวิวเวจิแต่เราไม่ตายมาอีเดียยาเราอีเดียยาทารีเนาะกูอปอมามาเก่งใจเนี่ยดูดีปอมาไม่ตากูอภิธรรมไหนเนี่ยมีอุดมีต่อตาแบบมีอุดมีเพราะว่าเดี๋ยวชาวโลมาเก่งเก่าโมโมเนี่ยเวนี่ทายลาเรมีอุดมีอภิมิชิเอาหลุดตั้งไหนเดียโจซาวีนี่ลาเรเนาะเก่งทรงตีสาวนี่ลาเรมีอุดมีดาวิเมเลมีหลังได้ด้วยมีรอมาอะคุลุญิอะตีโซเนปอเนาะตีย่าดาริหาเลธรรมมีสุญญาเจ้าผู้บะหลอกกาวดะลีเนาะดาลีริโกเปาะปะไปดาဖြစ်ติเอดิรอเสี่ยมารุริยาดีกุโดอะกุโดริดิมิมิเบเปียนมีตาวินอยู่อะเรขันยะเรสันยะเรสุราโกติเมนาเลปิรอมาเกดีนี้รออริยาริเยตบอตบาวะอริยาริเยสิ่งนี้สิ่งทาอริยาริยะลุบปงกายปงลีฤดิโกเสร็จเล่นลีลาจามิถ้าจังมามิสิญญาอภิธรรมปฐมสิมัสสุสาโออาลงทุฏฐามิทุฏฐาพี่น้องสามญาณบลาวกูจี้ยามเลยဆိုရင်40ကိုจี้ยามิอภิธรรมลีลาเต็มอยู่ในตัวญาติด้วยอภิธรรมมาอเส้น30ရှိတယ်ซ้อๆก็เสียมาไม่เสร็จปีดาอภิธรรมปฐมสิแล้วอภิธรรมดุติยสิณนาวอภิธรรมตติยสิณอเส้น30อภิธรรมฤโกตานตนาเยอุสิงฐานะกะจิ้นปะเนสัมมีเวรีที่วินยอกเคโซอ่องเมียนไนโบเอตเวควอชชั่นแอนเซอร์โอเคเนาะควอชชั่นแอนเซอร์ปฐมสิณเนดุติยสิณก็รอถั่วปี้ตวาบีตติยสิณมะจาเกนถั่วปาโรเมโอเคดาลีฤหาอภิธรรมสัมมุเวรีผีเมตุนิส่งทายามิมัสสุสาออဘိဓမာကိုလေးလာတင်ယူမယ်ဓမ္မမိတ်ဆွေများအတွက်ဒီကပ်ပြားလေးသုံးကပ်ကလည်းမဖြစ်မနေလိုအပ်တယ်။ဘာဖြစ်လို့လဲဆိုတော့တင်ကိတာလက္ခဏာတွေနဲ့တင်ချမ်းပေးတယ်တင်တန်းဖြစ်တယ်။တင်ကိတာနဲ့တင်တာမို့လို့လွယ်ကူပြီးတော့မှအတိမြန်နဲ့အတက်မြန်နဲ့စာမေးပွဲမှာလည်းဒီတင်ကိတာလေးတွေကိုအကျန်းဆောင်ရွက်မှာခြာရေးပြီးတော့အဖြေကိုမြန်မြန်ရှာလို့ရတယ်။ဟုတ်ပြီနော်။ဒါကြောင့်တင်ကိတာတွေနဲ့လည်းလို့တယ်။ဒါလေးကိုပြောပြပေးတာ။ဟုတ်ပါပြီ။ဘာဖြစ်လို့လဲဆိုတော့เสี่ยมาโออภิธรรมสาอุจังอภิธรรมสาอุเกหาวเวยามะลีนับพี่รออภิธรรมมาบาริโอลีลามะลีกว่ากูลีลาลูยะลาเนาะนับพี่รอบะโลบะเลนอสชิติเพียงมีเดมีกุงนี่เลยชิเดถ้าจำไม่รู้เสี่ยมาเปียวไปได้ผิดไปโอเคชิดีนี้ตินเมสามญนา40กะต้อตัปปันดีมาแลสกรีนแชร์ปี้เมอารมณ์จิเมเนาะอภิธรรมปฐมสินสามญนา40ต้อตัปปันยาเบกโอลันออนาลีมาหอบีตอดาปันจิเมเนาะธรรมมิสิรูโกตินบีเดอากุโตเซ12บาชิเดชิตอดาปันเปทาเดอากุโตรีโกเซียมะอวายลีรีวายมีรอฉิปยาทาเดจีไลเมโซโลชิเยเอล่ะอะชีกาเมื่อเสี่ยมารู้เข้มยิ่งลีชีเดเสี่ยมาทำอย่างเนี่ยเข้มยิ่งลีเข้มยิ่งลีอะไรมาลีเนาะโอ้บีเอรินเข้มยิ่งลีเนี่ยใช่ไหมสุสุบังเซย์เชปาชีเดเอร่ากูลบมูเซย์เชปาลูกขอเลยแล้วเข้มยิ่งลีเนี่ยยาเป็นมายาจงปงสันลีเนี่ยเซย์นักคุชีเดเอร่ากูดอตมูเซย์นับปาลูกขอเลยแล้วถ้าเข้มยิ่งลีตะคุลาเดยาเป็นส่งส่งมาเซย์นักคุชีเดเอร่ากูดอมอหมูเซย์นับปาลูกขอเลยป
ောင်းလာရင်လောဘမှုစိတ်၈ပါးဒေါသမှုစိတ်၂ပါးမောဟမှုစိတ်၂ပါးအကုသိုလ်စိတ်၁၂ပါးအဲ့ဒီအကုသိုလ်စိတ်၁၂ပါးတွေမှာဟဲ့လားပထမဦးဆုံးလောဘမှုစိတ်၈ပါးဘယ်ဘက်အစွန်ဆုံးကလက္ခဏာလေးတွေ၈ခုရှိတာတွေ့တယ်နော်အဲ့ဒီထဲမှာ၄ခုကိုပယ်ထားတယ်အဲ့ဒီ၄ခုကတော့အဝိုင်းလေး၄ခုနဲ့ချစ်ပြထားတယ်အဲ့ဒီစိတ်တွေကိုပယ်တယ်ပေါ့ဟုတ်ပြီနော်နောက်တစ်ခါနောက်ညာဘက်ကိုဆက်ကြည့်မယ်အလဲကမြားကြုံလေးနှစ်ခုအဲ့ဒီမြားကြုံလေးနှစ်ခုလို့ခေါ်တဲ့ဒေါသမှုစိတ်ကိုတော့မပယ်ဘူးနောက်ညာဘက်အစွန်ဆုံးကိုကြည့်မယ်မောဟမှုစိတ်နှစ်ပါးတွေကအပေါ်ကအဲ့လားမောဟစိတ်တစ်ပါးကိုပယ်ထားတယ်ဝိသိကိစ္စလို့ခေါ်တယ်ရပြီနော်ဒါဖြစ်ရင်အဝိုင်းလေး၅ဝိုင်းကိုချက်ထားတယ်ဆိုတော့တောတပန်ဒီအကုသိုလ်စိတ်စိတ်၁၂ပါးတွေကဘယ်နှပါးကိုပယ်တာလဲဆိုတော့၅ပါးအောက်မှာစာဖတ်မယ်အဲ့ဒါ highlight တမ်းမယ်အကုသိုလ်စိတ်12ပါးတွင်လောဘမှုဒိဋ္ဌိကတ္တတံပယုတ်စိတ်၄ပါးမောဟမှုဝိသိကိစ္စတံပယုတ်စိတ်၄ပါးဘောင်းအကုသိုလ်စိတ်၅ပါးကိုပယ်သည်ဟုတ်ပြီနော်အကုသိုလ်စိတ်9ပါးကျန်အကုသိုလ်စိတ်ဘယ်နှပါးကျန်လဲ9ပါးကျန်ဒါဖြစ်ရင်သောတာပန်ဒီအကုသိုလ်စိတ်12ပါးတွေကဘယ်နှပါးပယ်လဲရှင်၅ပါးဘယ်နှပါးကျန်လဲရှင်9ပါးဒါဖြင့်ဒီဟာကိုပဲလက္ခဏာကိုပဲကြည့်တာသောတပန်မှာလောဘကြံသေးလားကြံတာပေါ့၄ပါးမပယ်ရသေးဘူးလေ၈ပါးတည်းက၄ပါးကြံနေသေးတယ်ဒါကြောင့်မို့လို့သောတပန်မှာဘာကြံလဲလောဘနောက်တစ်ခါဆရာမမင်းမင်းသောတပန်မှာဒေါသကြံသေးလားကြံတာပေါ့ဒေါသမှုစိတ်၂ပါးလုံးဝမပယ်ရသေးဘူးလေဟုတ်တယ်မလားမပယ်ရသေးဘူးဆိုတော့ဒေါသလည်းကြံနေနောက်တစ်ခါသောတပန်မှာမောဟကြံလားကျန်တာပေါ့မောဟမှုစိတ်တွေကတပါးပဲပယ်ရသေးတယ်ကျန်တာမပယ်ရသေးဘူးမပယ်ရသေးဘူးဆိုတော့တောတပန်မှာဘာလဲကျန်လဲမောဟလည်းကျန်နေတောတပန်ဒီလောဘလည်းရှိသေးတယ်ဒေါသလည်းရှိသေးတယ်မောဟလည်းရှိသေးတယ်ဒီထိရပြီနော်ဟုတ်ကဲ့ဒီထိရပြီမဟုတ်လို့ဆရာမတို့နောက်တစ်မျက်နှာဆက်ကြည့်မယ်ဆမျက်နှာ41အပေါ်လေးကိုကြည့်မယ်နော်highlight ပေးမယ်နံပါတ်2နံပါတ်2ယုံဉာဏ်ခန္ဓာပေါ်အတ္တဟုဆွဲလန်းထင်မြင်မှုယရနာ3ပါးပေါ်ဝိသိကိစ္စဖြစ်မှုလုံးဝမရှိအကုသိုလ်အကျဉ်းစားများပယ်ထား၍အိတ္တမစ္စရိယတရားစုများမဖြစ်တဲ့ဟုတ်ကဲ့မမင်းစင်များရှင်သောတာပန်ဖြစ်သွားပြီဆိုရင်ယုံဉာဏ်ခန္ဓာပေါ်မှာအတ္တလို့ဆွဲလန်းထင်မြင်မှုမရှိတော့ဘူးယရနာ၃ပါးပေါ်မှာလည်းဝိသိကိစ္စဖြစ်မှုလုံးဝမရှိတော့ဘူးအကုသိုလ်အကျဉ်းစားတွေကိုပယ်ထားပြီးအိတ္တမစ္စရိယတရားစုများမဖြစ်အဲ့ဒါနဲ့ပတ်သက်ပြီးဆရာမကပြောပြပါမယ်ဆရာမတို့ဓမ္မမိတ်ဆွေတို့သောတာပတ္တိမဲ့ဖို့မရသေးဘူးဒါကြောင့်မို့လို့အတ္တဆွဲတွေကိုစီကိုစီရှိသေးတယ်ငါသူတစ်ပါးယောက်ျားမိန်းမချစ်သူမုန်းသူအစရှိသည့်ဖြင့်ဒီအစွဲတွေဟာရှိသေးတယ်။ဒီအစွဲဟာမဲ့နဲ့ဖြုတ်မှအပြီးပြုတ်တာ။မဲ့နဲ့မဖြုတ်နိုင်သေးရတော့အပြီးမပြုတ်သေးဘူး။ရှိနေသေးတာပဲ။ရှိနေသေးတာ။ဆရာမတို့ဒီကြားသိတင်သိနဲ့ဒီအတ္တဆွဲဟာမကောင်းဘူး။ဒီအတ္တကဘာဖြစ်တယ်။နော်ဒီအတ္တဆွဲရှိနေတာဟာအယူတွေမှားနေတယ်။တကယ်တမ်းကျတော့သူနာယောက်ျားမိန်းမပုဂ္ဂိုလ်တ attva ချစ်သူမုန်းသူဆိုတာမရှိဘူး။သူလည်းယုံနေနဲ့ငါလည်းယုံနေနဲ့ပြောတော့ပြောနေတာပဲပြောတာပြောနေပေမဲ့အဲ့ဒီပြောတဲ့သူပဲဖြစ်စေနားထောင်တဲ့သူပဲဖြစ်စေအရိယာမဲ့ဖို့မရသေးတဲ့လူပဲဖြစ်စေနတ်ပဲဖြစ်စေမြမပဲဖြစ်စေအကုန်လုံးအတ္တကအပြီးမပင်နိုင်မပြစ်သေးဘူးဟောဒါပုထုဇဉ်ကိုပြောတာသောတပန်လည်းဖြစ်သွားပြီဆိုတော့သူငါယောက်ျားမိန်းမပုဂ္ဂိုလ်တ attva ချစ်သူမုန်းသူဆိုတဲ့အဲ့ဒီအစွဲတွေပါဖြစ်သွားပြီလေပြုတ်သွားပြီဓမ္မမင်းစင်များနော်ဟဲ့လားအတ္တဆိုတာကနောက်တစ်ခုကမြဲတယ်ခိုင်တယ်တည်တတ်တယ်အစိုးရပဲလို့လည်းထင်ကြတယ်အဲ့တော့အဲ့ဒီအစွဲတွေလည်းလုံးဝပြုတ်သွားပြီအတ္တဒိဋ္ဌိအပြီးပြုတ်သွားပြီပေါ့နော်ဟုတ်ကဲ့အတ္တဒိဋ္ဌိအပြီးပြုတ်သွားပြီနောက်တစ်ခုကဘာဖြစ်လဲဆိုလို့ရှိရင်ယရနာ3ပါးဖျားတရားတန်ခါပေါ်မှာယုံမှတန်တရားစိတ်တွေမရှိတော့ဘူးဘုထုဇဉ်ဖျားတရားတန်ခါကိုကြည်ညိုတဲ့ဆိုပေမဲ့တခါတည်းရင်ယုံမှတန်တရားတွေဟာဝင်လာတတ်တယ်
อุปวิญญาณมาด้วยรามีนาจาระโนเตสินสการเกษนาอาศัยเดียเจ้าญาติเนี่ยปฏิบีพุทธุสิฮาวิสิกัยสารีพิจารณาดีเลยพิจารณาพิจารณาแกนี่เนี่ยปฏิบีรอเล็บพิจาราเวพลูพิจารณาส่วนนี้แต่ละก้าวหน้าเรื่องนี้ยานเนี่ยบาลุมะก้าวเนี่ยจูปีรานเนี่ยก้าวหน้าลูลูก้าวจูเบมาเลยแต่เนี่ยเรื่องพิจาราเวพอปีน้องมะก้าวหน้าเรื่องนี้ไรด่าจีบ่าวบาจูมามาปีเดียบินแต่เนี่ยจะจีว่าตัวเด็กฉันถ่ายดูบ้านมะก้าวหน้าลูลูมะก้าวจูปีเดียส่วนเลยไม่ใช่บาบูกว่าดีลงเยอะเลยเลชิเพราะว่าเลชิป่าวเองจะมามีนาด้วยดารีเนี่ยปฏิบีรอแกมบอมายุมาตันยารีพิจารณาเอราบาพิโลเนวิสิกิซามาเกี่ยวตีโลเอาปีดีที่ยาบาบีตอนนั้นพังอาราวิสิกิซาอภิเปรายปีพิจารณาด้วยเอริยุมาตันยารีลงว่าไม่ชีโรบุชิยาบีเนาะวิสิกิซาเลยเกี่ยวตาบีแล้วแต่ค่ะไอ้ตามิสริยาสุเรตยาโซริชิเดสุระบาโกชีแคมิชิราเลสุระดอตาโกชีแคมิชิราโอเคดอตาชีเดตูไรโรดาเยกูบวาพิเตมนาโลเรไอตาวินโตเรมิสริยะเอราริชิเนโรเมตอดาบันผิดตวาบีโรดาโกรออปีมะเปนไนเดบูมะเปนไนเดบูมันบีเมเอริตอดาบันนีปุถุชนนีผิดตะเดจันจันตันตันไอตาริมิสริยะริเอริตยาซูริรอมะวินน่อบูดาบิเมโรดาก็รอชิเนรารอชิเนโรเมดาจอมโลตอดาบันอริยะริวันเนเรเอราบาลีโทดะโมเรบาลีโทดะตะคาเตยันสิ่งไม่แช่ไม่ตาผิดดิบาลีโทดะแล้วโทดะปันนี่มาโทดะสิ่งจะมีดีรอเอ็ดลูปอนอโทดะอภิญญาจีดีมหูดิอันนู่นดีรอชิดดีเลยอภิเมลาสุรอภิรอมาเปรีบุตาจังโทดะปันโมราวันเนราสิ่งไม่แช่ตาราดีโลกิสารีรอชีเลยตุระบาปอมามันนาลูไลตาโนวินโดไลตาอาซาชิเดไอตามิสริยาเตียซุซุวาวาริโรเสร็จปิโรมะผิดโอเคရှင်ดีที่ยาตวาบินาวเสร็จจิเมนัมเบอร์3ซาอตุตุผัดโลยาเดปินซานันดุริยะกันมีติอคามะมะจูลงงาปาตีละโกอัตตะเนเลยฤทิ้งเถ็งซอกๆนัมเบอร์3โกปูโซราเนาะปินซานันดุริยะกันมะมิสินยาปินซานันดุริยะกันโซรากะโรภาโกเลภาโกပြောတာလေဆိုလို့ရှိရင်အမိတက်ကံအဖတ်တက်ကံယဟန္တာကိုတတ်တဲ့ကံဖျားရှင်ကိုသွေးစင်းတဲအောင်ပြူတဲ့ကံတန်ခါတင်းခွဲတဲ့ကံအဲ့ဒီကံนี่လုံးဝမပြူတော့ဘူးဟုတ်ပြီเนาะအဲ့ဒါကိုပြောပြတာနောက်တစ်ခါကျရင်ငါးပါးတီလာကိုအသက်နဲ့လဲပြီးတော့ထိန်းတယ်ဆောဆောကတာမဝတိမိဖရဲ့ဖောင်ကြီးတွေ့လားကျက်ရှစ်ကောင်အရှင်ပေးတာလုံးဝမတက်ဘူးဘယင်းအမိတ်ကြောက်เสียကောင်းမိမဲ့ဘယင်းဒီဟဲ့လားဒေါသထွက်မဲ့စိတ်ဆိုးမဲ့ဆိုရင်မိမိကိုဘာလို့ပြောရမလဲဆိုလို့ရှိရင်အင်းအဲကျမပြောတော့ပြောလို့ပဲဒါပဲမေ့သွားပြီเนาะအဲ့တော့အဲ့ဒီလိုမျိုးပေါ့အမျက်ထွက်တဲ့စိတ်ဆိုးတဲ့ဆိုရင်ကြည့်ပါလားမာဂန်နီနဲ့ဆွေမျိုးတွေတောင်မှဘယ်လိုမျိုးလှုပ်လဲအဲ့လိုမျိုးပဲပေါ့ရှင်ဘယင်းကဒီလိုမျိုးလှုပ်တတ်တယ်လေအဲ့တော့လှုပ်တတ်ပေမဲ့လေအခုကိုသူတပားအသက်ကိုတတ်ဖို့ရန်ပါဏာတိပါဒပြုတ်ဖို့ရန်ကိုပို့ပြီးကြောက်တာမို့လို့မတက်ဖဲနဲ့ဒီတိုင်းလှုပ်လိုက်တာเนาะမချက်နိုင်မှာမတက်နိုင်မှာလို့ပြန်ပြောလိုက်တာအဲ့ဒါတောတပံနေတောတပံကိုအရင်နဲ့ရင်းနဲ့ရောပြီးတော့တိုက်လိုက်ပါဖြောအရင်နဲ့ဖြောရင်းနဲ့ရောပြီးတိုက်လိုက်ပါဒါဖြောရင်းတောက်ကြည့်ပါတောက်ပါလို့ပြောတော့တောတပံကတကယ်မှတ်ပြီးတော့မှတောက်လိုက်တာဘိုက်သေးကိုအရင်နဲ့ဖြောရင်းဝင်သွားပြီးတာတော့မှနောက်ပိုင်းလေးကြရောအဲ့ဒီမှာပြန်အံ့ထုတ်လိုက်တယ်။ဒါဒီလဲဆိုတော့အရက်တည်း။ဘိုက်ထဲမှာပါကြံခဲ့တယ်ဖြောရင်။အဲ့ဒီလိုမျိုးတဲ့။ဟုတ်ကဲ့။အဲ့တော့မတက်တော့ဘူး၊မခိုးတော့ဘူး၊ကာမဂုဏ်မမားတော့ဘူး၊လိညာချင်းလုံးဝမပြူတော့ဘူး၊တည်ရတည်ရမူးရစေဝါတွေလုံးဝမတုံးဆွဲတော့ဘူး။ခေါင်းဆောင်ကအမျိုးသမီးလည်းဒီလိုပဲလေ။အမြဲတမ်းပန်းပိုးတွေကနေပြီးတော့မှတဝက်ကိုဟလာယူထားတယ်၊ဖြောင်းထားတယ်၊တင်းထားတယ်၊ဖွက်ထားတယ်တနည်းအားဖြင့်ခိုးထားတယ်ပေါ့တောတပံလေးဖြစ်ကောလုံးဝမယူမဖွက်မခိုးတော့ဘူးဟောဒါဒီရပါလဲဆိုတောတပံကုံကြီးကြီးပဲငါးပါးတီလာငဲသွားပြီအသက်နဲ့တောင်လဲပြီးထိမ့်နိုင်သွားပြီအဲ့ဒါတောတပံရဲ့ကုံကြီးပဲတချို့တရားစခန်းနေမှာတရားအားထုတ်ပြီးတော့ပြန်လာကြတယ်ပြန်လာပြီးတော့မှဘယ်လိုပြောလဲဆိုရင်ငါကွာတရားစခန်းမှာတော့ငါတောတပံဖြစ်ခဲ့ပြီးသား
ถ้าไปแม่อะคุยังยิ้มเวดาลุยเนี่ยเล่นไล่เดียร์ไล่เดียร์สุดมาเราโตตาบันบัวกับชอบตาบันนี่มาไม่เสียโตตาบันพี่บีมาเราลงว่ากูมันเล่นหนอกูถ้าเท่าบีเล่นใครเลยมันเล่นกูตาแต่เช่นแต่มันเล่นถ้าไปแม่อะคุยลุยเล่นเนี่ยยาเลยสุดโตตาบันมาพบลุยพับเจ็ดได้เล่นนานยาละถ้าหูพี่บีละแกเข้าป่าวนี่ไอ้รอเราจะคุยเต็มเนาะนั่นแปลดีเป็นลีบาลงวะมาจ้าตีลาดีเมียมาหรอมาจ้าในหลวงปองาอริยาโอซาคนเปียนี้ยี่ส่งชาวตัวตาบันพี่บีเปียช่อจ้าบีมาชีโอบีดีที่ยาบียาบีสุรอมาไม่เสียอริยาโอซาคนเปียตัดดาตีลาตุดาสากะปีญาฮีริอัตบะเอริคนบ้านเนี้ยี่ส่งละเอราโกอริยาองค์สาคนเพียฮอบพี่เนาะเอราดีเนี่ยพี่ส่งมาดิปกติอย่างดิตอดาปันเนาะขึ้นนี่บิกาบิเมตุโอซินเยไลดามวยตีไลดาหึที่บ่าวตะลောက်ตองนวนปาซินเยชุเตนีไลดาดูซินเยจีเวงมวยจีเวญะตีจีเวโลตะอูตะหยอกกะเปียวลายงาฮาตะเกเรอมะซินเยบูนามาตัตตาตีละตุตะสากะปัญญาหิริอัตตปะโลขอเรตูรอกาวนี่ชิยะเมองค์สา9ปาเนปี่ส่งนาหมုတ်อริยาริเยองค์สาริเนปี่ส่งจွယ်วะณีดาหมုတ်มหาลุชั้นตาเวโลเยเยวุหมုတ်เปลี่ยนပြောดาดิโอเคแกดีที่ติวีนอกตะคูนัมเบอร์9กามตุกติ9ปုံดิ9จิงตาปฏิตันดิณียะโรมีเสร็จแล้วจิ้นตัวลิงโทบวมาบีอะแท้แม้อเส้นเส้นเตนิพพานยောက်နိုင်ดีสัญญาภีสุติลิงภิมะบုံ၌ปฏิตันติณียามิอะแท้แน่บုံภิมะบုံโน၌လည်းบုံစင်ဆန်၍นิพพานဝင်နိုင်ดีနံပါတ်9ကနေဆက်မဆပြုမှာကာမတုက္ကိ9ဘုံနေ9จิ้นตาปฏิตันติณียတော့มิตောตปันဖြစ်ပြီးတော့มิมิหาลุบုံณบုံมาပဲจิ้นเลยมั้ยဆိုရင်တော့နောက်ထပ်9จิ้นมั้ยပေါ့ဟုတ်ပြီနော်ဒါမှမဟုတ်ရေအဲ့ဒီလိုမျိုးဘုံစင်ဆန်ပြီးတော့တောင်းမှလည်းမဟုတ်ဘူးဒီဘဝမှာပဲအထက်မက်တွေကိုကျင့်မယ်ဆိုရင်လည်းကျင့်ကျင့်ရင်းနဲ့ပဲဟလာအထက်အစင်မြင့်နဲ့မက်တွေနောက်ပြီးတော့မိဘန်ထီတောင်လည်းကူးနိုင်တယ်နံပါတ်ကိုအကယ်၍တောတပန်လေးဖြစ်တဲ့ဇန်လေးရတယ်ဆိုရင်တော့အဲ့ဒီတောတပန်ဇန်ရပုဂ္ဂိုလ်ဒီဇန်ပိုင်ရှင်နေနေတဲ့ဗြဟ္မဘုံမှာပဲတွားပြီးတော့ဗြဟ္မကြီးဖြစ်မယ်အဲ့ဒါလိုမျိုးမဟုတ်ဘဲနဲ့မြမဘုံကိုတန်မကူကိုနံပါတ်30နတ်ဘုံကနေမှ30မြမဘုံတွေကိုအစစ်လိုက်အစစ်လိုက်သွားခြင်းနဲ့အဲ့ဒီလိုလေရတယ်ဟုတ်ပြီအဲ့တော့ဓမ္မမင်းစင်များဝိတာခံကြောင်းမကြီးဆိုလို့ရှိရင်အဲ့ဒါလိုဘုံစင်ဆန်တာလေချက်ချင်းဟလာအပေါ်ဘုံအထက်ဘုံတွေကိုမသွားသေးပဲနတ်ဘုံကနေမှတဆင့်ချင်းတဆင့်ချင်းနတ်ဘုံနတ်ရဲ့စည်းစိမ်ချမ်းသာတွေကိုလည်းစံစားအောင်မေးပြီးရင်မြမဘုံမြမရဲ့ဇန်ချမ်းသာတွေကိုလည်းဟလာခံစားအောင်မေးအဲ့ဒီလိုပုံစံမျိုးနဲ့ဘုံစင်ဆန်ပြီးတော့မှနိဗ္ဗာန်ဝင်မဲ့ပုံကိုယ်တွေလည်းရှိတယ်အနာဂတ်ရင်တထိလဲထို့အတူပဲဘုံစင်ဆန်ပြီးတော့မှတက်ပါတချို့ကတော့အဲ့ဒီလိုမဟုတ်ဘူးဒါတခါလေးပဲမက်ဖို့တွေရအောင်ခြင်းပြီးတော့မှဟလာနိဗ္ဗာန်ကိုဝင်ဆန်တာပုံစံဒီမတူဘူးပေါ့တချို့ကြတော့လဲဇန်ရအောင်ခြင်းပြီးမြမဘုံမှာတက်ဒါလိုက်တက်တာပြီးတော့မြမဘုံမှာဇန်ချမ်းသာတွေနဲ့ခံစားပြီးတော့မှအလားယဟန္တာဖြစ်အောင်ကြိုးစားတာဓမ္မမင်းစင်များတောတပန်ခုနှစ်ဘဝပဲကြံတော့တယ်ဆိုလို့ပေါ့ပေါ့တီးတီးမောင်းမိနေကိုယ့်ရဲ့အခုလက်ရှိနှုတ်သက်တန်းလေးနဲ့တွက်ပြီးပြောရင်တော့တို့တို့တာပေါ့ဒါပေမဲ့နှက်ပုံရောက်သွားရင်နှက်သက်တည်းရလေအရင်ရှိတာတဘဝကိုအကြကြီးနေရတာဟုတ်ကဲ့နောက်တစ်ခါကြားလို့ရှိရင်မြမပုံရောက်သွားရင်မြမဒီရဲ့သက်တန်းဒီကဘာနဲ့ချီပြီးတော့တောင်သက်တန်းရှိတာနေပါလေတဘဝတဘဝဒီလိုမျိုးလည်းရှိတယ်ဟုတ်ကဲ့တောတပန်ရဲ့ဂုံရည်တွေကိုအနှစ်ချုပ်ပြောပြသားပါပြီနောက်တစ်ဆင့်တက်ပါမယ်တက္ကရာကံလက္ခဏာနဲ့တင်မယ်စကရင်ရှယ်ပေးပါမယ်တက္ကရာကံဟိုင်လိုက်တားလိုက်မယ်ပြီးတော့တင်္ကေတတွေကိုကြည့်မယ်တက္ကရာကံကိုကြည့်လိုက်တော့သူပယ်တဲ့တရားတွေကိုအဝိုင်းလေးဝိုင်းမီချစ်ပြထားတော့ဟေးတောတပန်နဲ့အတူတူပဲနော်တောတပန်ပေတဲ့လောက်ပဲတက္ကရာကံကပေတယ်။ဒါဖြင့်ဘာတွေထူးခြားလဲဆက်ကြည့်မယ်ရှင်။အောက်မှာ
ติจะเอากุตุสิคนเดียบาดวีเอากุตุสิญาทำมาเป้ปาเลียเอาพิวเอากุตุสิคนเดียบาเจนพอบีแล้วเซมารุดีอะไรอากุจิไลมามิสิญาแต่กระนั้นกันเลยเอากุตุสิคนเดียบาเวเป้เลยทำเป็นไงแต่กระนั้นกันเนี่ยโตตาบันทุชาจักรอจะนี่ดีเด็กคนเดียบาโวปูโมบีโรมาป้าเอาเลียเอาโยเอาเนเอาลูพิวเดประตูเทเนราเลยโตตาปันเทโลภปูเนตัวบีโตตาปันเทโดตาปูเนตัวบีโตตาปันเทโมหะปูเนตัวบีอภีธรรมเป็นไงนะโตตาปันเทโรปูปูบีโรเนตัวบีเอราโวป้าเลียเอาพิวลูพิวเจนเขียบไปดีที่ยาบีน้าสามเจนาลีเซติญญาเป็นเชิงหัวตัวมีนี่อันไหนทำไมอากูตุเซียจันนี่ต่อเลยปุตุเซียเกิดอ่ะเจงๆพันๆพิมพ์ๆเปียเปียมาพี่พี่ที่ยังก้าปุตุเซียเกิดอ่ะนัดโตโจเปียนั่งง่ายเหยียดจันจันเดนเดนมาพี่เด็กแต่กระนั้นพี่ตามีอากูตุเซียเกิดจันนี่ทำไมเจ้ามารู้ทำไมสวยรู้โลชาตัวปุตุเซียโลเอริโลบารีโดตารีโมฮารีอาขณะขณะเจงๆพันๆผิดตามอยู่ผิดได้เฉยมาเลยโทษตาดิฮะยังมีดอกจีราโลภาดิยังจีราโมหาดิตาจีรายังเพี้ยนทันสอบผิดตามอยู่ผิดตรงนี้ไอ้เราก็ตัวอุปมาปีธาเลยวุฒิสินิสุยโลภาโทษตาโมหาผิดปีสุรุษินัตโตโจเปะนังแง่เยจ่านัตโตโจเปะสอโทษตาจีราอุปโยระนังแง่เยจ่าโลภาดิจีราอุปโยระเนาะก็ล่ะไอ้เดลูมิวก่อนเนาะไอ้เดลูจันจันตันตันมิวดิมันผิดต่อมาหมดเด้ปาลียาเด้โลภะโทสะริเวสิบารอเด้ลูกเปียวจินผิดไปนัมเบอร์2กามทุกขติ9ปงนี่ตะเจนตาปฏิตันติมียารอมีหอบีธรรมเมเซมยาเออกามตะกรากันอสิยောက်ตาบีสู่ปုံเนตาราหมูลูกามทุกขติ9ปงมาอจาจีณีเสียไม่รู้ดอกูเด้แล้วแทผิดเยตะเจนหลอกเวมียารอมีดำพี่ยินเบกูตั้วมาเลยเจม้าบงรู้บารู้แต่ไม่รู้เกี่ยวนะเนาะอะไรลูกบงนับบงมาทับพี่ยินจะเจ๊ไหมแต่กระอาการพี่บีบีมองลูกลูกบงนับบงงานนี้จะเสียมาจุดตีบูยังหันหน้ามาพี่ตีบูส่วนยังหาลมเลยสาวสาวเบียวเดือดลูกเจม้าบงรู้บารู้แต่ไม่รู้สูดูนะเลยเส้นเลือดเจียนวาลินโทรเพราะว่ามาเบอแทมแม่เส้นเส้นแต่ในแบบยาวไหนเอาปีเกย์เมียมิมิดีดีแต่กระอาการเทพปูโมบิโดเนี่ยเนี่ยเตียรีเซจิโอเมซูยินเลยที่บอกว่ามาเวยังหันหน้าเล็บเช่นไหนเนี่ยในแบบเลยยังไหนเนี่ยอาการยังมีเสมาจิมูแซนนี่วูเป็ดเช่นเนี่ยซูยินนับบังนาแซนยาพิสุติลินพิมาบงเนปติตันดีนิยามีแซนนี่ยาพิโรสุติเดซูยินเนาะพิมาบงโมกูพิมาบงมาปติตันดีนิตะกราบันพิมาจีพิมาบงชาวอาจารย์นับบ่งพม่าบ่งดูไหนเลยบ่งเส้นสั้นยืดในแบบวินไหนดีอาจารย์นับบ่งพม่าบ่งดูมาเลยบ่งเส้นสั้นยืดในแบบวินไหนดีเอาปีบ่งเส้นสั้นเนี่ยสุราละแต่กระนั้นนี่นับแต่ประวัติกามาตุกติคนบ่งมาเนียดีเดี๋ยวมาละเนียดีเดี๋ยวสุรอไอ้ที่นับแต่ประวัติมาคู่ยาชิทาได้ลูกผงเด็ดเส้นยืดในนับบ่งมาดีไหมนี่ด้วยมาไอ้ที่นับบวันนี่จะเซ็นพิมพ์บงกูเมย์ไอ้ระบาลีบงเซ็นสันนะเอาปีเนาะดาวูเปียบจ้าไอ้ตัวนี้มีมีเนี่ยตัวลุยอะไรกูใจเก่งนี่เนี่ยเนาะทารีดีฮะเซมารุอายาบุรีดีไปปอตอนที่เป็นเนี่ยตะกรากันอากูโดเปราจีดูเลยอากูโดรีเจนีราเลยดูเลยถ้าเป็นแม่ตอนที่เป็นเนี่ยตะกรากันดีโลภะโดตะโมหะปูเนตระโมตะกรากันพี่เต้ตมีตุมนากาตอดตปันဖြစ်တဲ့ဖခင်ကြီးကိုမောင်လေးလို့ခေါ်တာ၄လည်းရှိတယ်ကြားဖို့တယ်မလားမောင်လေးမမအဲ့လိုမျိုးပြောတာလေအဲ့လိုမျိုးပြောတဲ့ခါကျတော့ဟဲ့ကြီးမောင်တမီးကသူ့ကိုသူမမဖခင်ကိုကြတော့မောင်လေးအဲ့လိုမျိုးပြောတယ်ဆိုတော့ခေယောင်ကရန်နေပြောနေလား
เนาะสิ่งที่ลุ่นนี้ล่ะลุ่นที่เสียชีวิตอันนั้นเนาะพยองก็เดินเดียวเราไม่เข้าป่าวเย่ป้าเป็นรู้เลยสุดหรอมิมิยาทาร์เร่เราก็จะรักที่ยากปูบิเส้นเย็นเนาะเราก็จะรักเส้นเย็นเนี่ยกูกูกูมามาเราก็จะรักเส้นอาพิมิมิเทอะไรหนึ่งเดียวเลยพากินกูเมาลีลุ่นอันนี้ลุ่นมีต้องลงน้ำมีเลยสิเลยเขาปีเนาะทาร์เร่อุบยาโอเคว่ามีเส้นยาน่าจะคู่ตัวไหมอันนั้นแกสักจริงไหมเนาะอากูดูเรียบารีเปเลจิจายาอังอันนากันอันนากันปกูต้องเซียนยาวรียาวะเปย์ทาราดีล้อตะมูเซเกกาลีบาเวชิโอ้ทูชาวีล้อตะมูเซนับบาอภิเบลัยปีโนล้อตาโนวามิชิโดบุเวอันนากันอะนอกจากโมฮามูเซกาโรนกูเรียเปย์ทาบิดาอัตไตดาพี่จีไล่เมซอยอนาคันเปท้าราดีสุสุปองบะนะป้าผิดตัวเลย5ป้าบะนะป้าจั่นเลย5ป้าโลภะเดงกะ2ป้าโมหะเดงกะ1ป้าดาพี่อนาคันมาป้าเนี่ยบาเวจั่นเลยโลภะเนี่ยโมหะเวจั่นเนาะดิอนาคันโดตะลงมาไม่ชีหุบพี่เอามาเสร็จจิมั้ยเอามาบง3ป้ากูเปียทาดิเซมารุทุกขติบง3ป้ากามทุกขติ5บงยุบปัญญา16บงอายุปัญญา4บงဆိုပြီးတော့ဘုံ3ပါးကိုပြထားတယ်ဒါတွေအားလုံးဒီทุกขติဘုံนี่ပေါ့အဲ့ဒီတဲမှာอนาคันเปเรတရားတွေကိုကြည့်ကြမယ်အခုอนาคันအကြောင်းတင်နေတာမလားไฮไลท์တာပြီးမယ်อนาคันဒီညဘက်ချမ်းမှာไฮไลท์တာလိုက်ပြီးကာမရာကเปยุบရာကจั่นอายุปရာကจั่นဟုတ်ပြီเอราพาวပြောလဲကြည့်မယ်အပေါ်ဟာဟုတ်ပြီအပေါ်ဟာဆီမဒီမှာအကုသိုလ်စိတ်တင်ကေတာနဲ့ရှင်ပြီးတော့ပြောပြတော့မယ်အနာခံအကြောင်းကိုကြည့်ထားနော်ဓမ္မမင်းရှင်များအနာခံမှာလောဘရှိသေးလားရှိရဲ့ရှင်လောဘကြံနေသေးတယ်မပယ်တတ်သေးတာဒါဖြင့်လောဘနဲ့ຢာကနဲ့အတူတူပဲຢာကလည်းတက်မက်တာလူကျင်တာလောဘကလည်းလူကျင်တာကန့်ညိတာအတူတူပဲဒါဖြစ်ရင်အနာဂံရဲ့လောဘသည်အစ်စ်မြင့်သွားတာကိုပြောပြချင်တာကအနာဂံလောဘကြံနေဆိုပေမဲ့သူသည်ဘာလောဘကြံတာလဲဆိုရင်အခုဒုတိယအစ်စ်ယူပယာကလို့ခေါ်တဲ့ယူပဘုံမှာဖြစ်ချင်တဲ့လောဘအာယူပယာကလို့ခေါ်တဲ့အာယူပဘုံမှာဖြစ်ချင်တဲ့လောဘအဲ့ဒီလောဘပဲကြံတာဘယ်လောဘကိုတော့အပြီးတက်လဲဆိုရင်အောက်ဆုံးကကာမယာကလို့ခေါ်တဲ့กามบုံนี่มาผิดฉินเนี่ยกามกုံอายุขันษาจินเนี่ยโลภะကိုอภิเปราดาวโหเปียๆดาอนาคันเมแล้วตะเญนาตั้วเมสัมเญนา42สัมผัสจังจันอกุตุสิก9ปาတွင်โลภะมุไดติกตะวิปยุสิก4ปามากามยากะยุปยากะอยุปยากะสิยากามยากะนี่โดดมุปฏิฆตัมปยุสิก2ปาโกเปติอกุโตสิก5ปาจันดาဖြင့်โลภะ3မျိုးတွေကကာမလောဘကိုပယ်တယ်နောက်ထပ်ဒေါသမှုစိတ်ဟဲ့လားဒေါသမှုစိတ်2ပါးကိုပယ်တော့စုစုပေါင်းအကုသိုလ်စိတ်ဘယ်နှပါးပဲကျန်လဲ5ပါးဟုတ်ပြီနံပါတ်2ကာမရာကပယ်ပြီးဖြစ်၍ကာမတုက္ကဋိ9ပုံမှအပြီးလွတ်စက်ဖက်မဲ့ဆက်လက်ကျင်သွားလျင်ထိုဘဝမှာပင်အထက်မဲ့သို့တဲနိဗ္ဗာန်ရောက်နိုင်ယူပယာကအာယူပယာကကျန်သေး၍သုတိဂန္နိဇံယကမြမဘုံ၌ပဋိတန်တိနေငါမြမဘုံတွင်ဘုံစဉ်ဆံ၍ပဋိနိဗ္ဗာန်နိဗ္ဗာန်ဝင်နိုင်သည်ဟုတ်ပြီနော်အဲ့တော့အခုပြောလိုက်တဲ့အချက်တွေကိုအနှစ်ချုပ်ပြီးတော့ဆရာမကပြောပြီးမယ်အနာဂံဒီဆက်စလာပြောတယ်ကာမရာဂပယ်လိုက်ပြီဥပမာပုဂ္ဂိုလ်တယောက်ဒီအိမ်တောင်ရှိတယ်ကာမဂုဏ်အာယုံစီးစိမ်ချမ်းသာတွေကိုလည်းခံစားပြီးတော့တားတွေသမီးတွေမြေးတွေမြစ်တွေအိုးတွေတိုက်တာစိတ်ရှင်တွေရတနာတွေနဲ့ပျော်ပျော်ပါပါကြီးနေနေတယ်တရားကျင့်လိုက်တာအနာခံဖြစ်သွားပြီရှင်အနာခံလည်းဖြစ်သွားရောအနာခံဖြစ်သွားတဲ့ပုဂ္ဂိုလ်ဒီမိမိရဲ့ဇနီးခင်မုန်းပေါ်တက်မဲ့တဲ့တဏှာရာကလုံးဝမရှိစင်ရှင်ဝင်ရတနာအိုးအိမ်တိုက်တာချမ်းမြေကာမဂုဏ်အာယုံစီးစိမ်ချမ်းသာတွေပုံမှာတက်မက်တာတွေလုံးဝမရှိအလင်းမရှိ
ปีเป็ดพี่อะไรนะเองดาวชี้ยาส่วนใหญ่เองดาวแบนเนอตุมันนี่รองแกเรื่องเองดาวไม่ใช่บูอะไรลูบิโออับิโอโซโลเชียเรเอริลูบิโออับิโอดีเองดาวลงวัดทับบีรอไม่พิวรองกามกงอายุกามกงซีเซนี่ก็ปีเป็ดอะไรนะเอร่าอนาคตไหมพอพี่เนาะอนาคตที่กามกงอายุนี่ก็เอ็มแต่งเสร็จสุดตัวบีมาโลจินอร่าพี่เตะด้วยดูดาพี่เตะอนาคตตีตัวยังกามกงอายุนี่ชี้เด็ดลูกผมมาเลยทำไมพี่ผู้นับพี่ชาวทำมาเลยทับบีรอแล้วว่าไม่พี่ดอมทับพี่ยีเอริอนาคตดีเบโกยาวไหนเลยสุดพี่มาบงเลยยาวไหนเลยสาวสาวตื่นทารีลีตู้มาอยู่ป้ายากาเนอายู่ป้ายากากาเจนีร้องเจนีเซเบถ้าเจ้าพี่มาบงน่ะพี่มาบงพี่มาเชนตาพี่มาเซนเอริมาโรตัวตัวบีโรพี่ไหนดีเลยยาไหนดีเลยขันซ้าไหนดีเลยถ้าผมพี่ว่าพอบีถ้าส่วนยังจะมาไม่เซนยาวิตาคาสุเรตโตตาบันอริยาตะเทจีนี่ไรพยาเจ้ามาตัววิเตียนาเรนามาโปโตตาบันลีโตตาบันเนสุโรพยาเตียเก่งกว่าลุงว่าไม่ยามถ้าจังพยาเชิงวันนี่ไรพูนี่ไรลุงนี่ไรเตียรีนาโตตาบันลานี่เส้นแต่บีนากันเพียบตัววิเอ็งเตียลาวีเขี้ยโลสันนิเดนเพลเลดกีเนาะจินจินนานาเชเชเคนเคนอะไรไอ้ลุงมีเรื่องว่ามันนี่เราบุตีตีตันตันผิดตาเลยพยาเจ้างับยันลาได้สันนิเดเนี่ยดูเอ็งบอกว่ามาป่วยแผ่นโน้เส้นนี่จ้ะวิตาการตะเทจีดีสันนิเดียลาบีป่วยแผ่นโน้เส้นดาวโดนมีรอเพลไล่เด็กยันดาวเลยลงว่ามันจิ๋วปีรอไม่มีเนียไม่เนียมันนี่ทำเองซาเรียเชยจะเข็นรถเดียวเนี่ยเดียวคงจุ้ยเลยอะไรปีรอเฮงลีดีเทปีเลยสกาสมีเปียวเลยยีเซียมอเซียรีเลปามีชิคเก็นบวยสกาดีเลปามีกุโดเจ้าดีเลปามีเปียวบีเมะคู่เชยมาโรไอรีสกาดีโลว่ามาเปียวโรเวมิมิซานีจ่าทำไมงูเวอ้าวมึงมีอ้าวแม่ตัดดีเลยเนี่ยซานีดาสันนี้เดชีเดลูรามาสิกาแมทเทนไอรอสันนี้เดียโรเปียวเนจีเปียวเลนนี่เดทีเคมูอาพี่นี่เลยเอเยนอาออนี่ราบอย่าไปเลยอยากก็ง่าด้วยตีแต่อคันตีแต่ไอ้ยาเปลี่ยนมาเต็งอ่ะตีแต่อคันตีแต่ไอ้ยาเนี่ยนี่ว่าสรุปอูมิรอซูลาบีอเปลี่ยนแบบมาติชาမျိုးตมีด้วยแกโหลผิดมั้ยถ้ามันไม่เข้าเย็นเลยง่าอปอมาลงว่าอเมญนี่อธิมีม้านี่ดาผิดมั้ยสุบีรอมาอะล่ะบะโลมาไม่คันซ้าနိုင်เนี่ยธรรมดิ่งนาสรุปสมีเดะฮะชုံးไว้ฉะบีงูร่อดาบ่เอดีรอมาไม่เปลี่ยนไม่ผิดตัวกูสุบีอริยาผิดเตวิตาคาตะเทดีมองเนาะเตยานาเยเนี่ยอนาคันผิดแค่บีอนาคันนุมีดีกามกงอายุนี่โหลงว่าไม่เต็มแม้สะสู่ยนต์ชาสมีหมอลอสนีตาตะมีโอเอ็งไตตาชุ่ยมวยแช่มีเอ้อห่านี่เนี่ยลงว่าไม่ปัดตะตองดีโหลမျိုးပြောတယ်เตไอ้ดองติปิ่วจินปิ่วบาไอ้โหลမျိုးပြောတယ်ถ้าใบแม่ธรรมไดนากาตูมโลจินโลส่งเปลี่ยนไล่แต่ปิศีดิงาก็บาลุลักขันมีรออยู่ว่ามาดิตูเมียถ้วยแต่ตะด้วยบ่ไม่มีโลตูรองดีโลเตียอย่าอ่องจิมีดีโลผิดเตยงาแลอะล่ะดีโลเตียမျိုးอย่าอ่องจิมาบ่สุบี้รอพญาเจ้ามาตั้วนะภิกขุณีดิရှိတဲ့เจ้ามายะหันมาผิดปิ่บี้รอเตียดิอาทุไล่ได้ยะหันน่ะรองผิดตาเลยคินม้อนแท่รองตาตั้วบี้ดีโลမျိုးเปียวๆแกถ้าผิดเสี่ยมาดีกะပြောเจินน่ะรอบาลีสุยอนาคันติกามกุอายุนี่โหลงว่าไม่ใจไม่นิดแต่อนาคันติอนาคันอสิ้นเนี่ยเว้ยณียินเนี่ยเตียหยองซองเลี้ยงเลี้ยงมีฌานนี่แลไม่จิ่มหรอกต้องบาดอเลยตีกันนี้จ้ามากัดไปฌานตะบ้าบ้ายัดตัวตะดิไม่จิ่มไม่ไม่รู้ยะเลยสรอกปู่โกไรปู่โกไรโหอติไตไตไตบวรีตรงน่ะเลยจิ่มแก่ปูเด้อะล่ะฌานนี่ภิมบงยกฟูดาดิกุตุกันนี่ရှိတယ်လीအဲ့ဒါတွေကလေပြန်ပြီးအကျိုးပေးတာမဟုတ်သုတေကံကြီးတေကံကြီးကြလို့ရှိရင်မိမိရခင်ကလေ့ကျင့်ဖို့လေရခဲ့ဖို့တဲ့ဇန်တပါးပါလေပြန်ပြီးရသွားနိုင်လေ။အော်တေကံကြီးမှာပဲအဲ့ဒီဇန်ရအောင်ကြည့်မိရသားလေးပေါ့တေကံကြီးမှာကပ်ပြီးတော့မှချက်သွားတာမဟုတ်လို့ဇန်တပါးပါရပြီးအဲ့ဒီအနာဂံတေလဲတေရောကာမတုဂရိခုနှစ်ပုံရဲ့လွတ်ရမြမပုံမှာသွားပြီးမြမဖြစ်တာပထမဇန်ရလားပထမဇန်ပုံမှာဖြစ်ပေါ့ဒုတိယဇံရလာဒုတိယဇံပုံမှာဖြစ်ပေါ်အဲ့လိုမျိုးလေတွားပြီးတော့မှဖြစ်တာ
เอดีการีมาเอดีนากันจีอาสัจจ์นะสัจจ์มีรมายะหันนับเชื่อมีรมาในบางวันสันนะทำเยอะเปล่าแต่อนาคตนี้ตบาวะพอบีเสียมารู้สติควายที่เป็นไม่เปล่าทำพิธาสุรผู้เจ้านายหันดาจิมเนาะสามีนาลีเซนียหันดาโกจิจายาติงเกต้าเนปยาบามีสามีนาลีเซนียหันดาพอบีเห็นหน้ากูจีไล่ดอกเสียมารู้ดิเฮ้ชิ้นเดียวอากูโดนตีดิอากงลงหนามาเปย์ไล่บีเอาไว้เนี่ยอากงชิบจะไล่บีบาดคุ้มมาไม่เจอหนูทำยังเอามาจีดอกไหมดิจะอากูโดนเซงาบาดุยแล้วประมูลได้ที่กระดาวไว้ไปยุ่งเซงนี้บาหมอหามูเอาเดชะแต่ไปยุ่งเซงจะบาบ้าอากูโดนเซงาบากูเปย์ดิอันนั้นกันบอกว่าเรางาบาเจนังละยังหันหน้าเลยผิดตาโยเจนเนี่ยงาบ้าวบาเปย์ไล่ด่าอากูตุรีกงน้อรอรับบ่อากูตุรีสนับบ้าลงก็จุ้ยเจนมาชีเอราบดูเลสุรยังหันหน้าบ้าเช่นโอเคที่เป็นมาเซฟแพมินนั่นแบบนี้มีดีโลกกระดานเนี่ยด้วยจงเสียกาหูตรงโลกชาวชาจีมาชีวันต่อวันเนี่ยมาชียังหันหน้ารู้มีดีโลกกระดานนี้มิวมิวเนี่ยจงด้วยไหนเนี่ยอากาศโลกระดานนี้เลยสิเนอโซโลกระดานนี้เลยสิเนบลูโลกระดานเนเวจงด้วยบาซีเอริโลกระดานนี้พอมาและปีโรมาคันซาระมุมมีเลมมีเอาเชลอดาที่มากายมีและมากายมีสักตียามียาระลงวันลงวันมาสิโตยศีและลาบาช่วยยันเต็มเป็นจอโซตัดดีชีจูเจนซาดีโรโกตายามุมพีมิมิยังหันหน้าพี่เจ้าอาชาตุมยาอาพี่เจ้าลูจีไม่ใช่เพราะพี่น้องก้าวเนี่ยละลาบารีช่วยยันเต็มเป็นนิจโจโซตันดินชิงชูเจนซาดีโรดึงเอริปอมาเต็มเป็นนิราตายานิราเนตเต็มนิราจีนุนิราเวลาเวกูยังหันหน้าพี่ดารามาเดชาตุรีกูไม่เปลี่ยวเปลี่ยวเฉยมาบูเลยก็รู้กูยังหันหน้าไปยังหันหน้าไปลูจีนานิเรตุบารอตีจารียังหันหน้าไม่พี่ตีลูไว้พี่ยามยังหันหน้าก็รอไปรอมากูกูยังหันหน้าพี่เจ้ามันเกี่ยวแบบนี้เลยโอเคแล้วทุกคู่ตัวมีนี่มีนี่ยาชีดอดียาดูกูอาชาติตัววารุอายาชีเซโลจินเซสตันดาชีดีเซย์เอลอนพิวเซนตันเชนเซนเจปูโซทูกูแข็งทายดีโอเคกูยังหันหน้าพี่ตัวมียังหันหน้าพี่ตัวยังง่ายยังส่งยาผลกิจสารีอาลงพี่ตัวมีอีอีเช่นเช่นพลาดตมาปัจจันตมาปัจจัยเววินซาบีโรนี่เมตีโลเนี่ยขามาในแบงกูเมย์ยงนังขนาดีเลยปีโชบาบีสบีจังจามเองไม่ดีบุ๋มโกเลตยาดูเดียมเนี่ยยาตลุจันเนี่ยดูดีเลยยาบาซีโกเลตันดราเวอโอคาเรกันลุตลุจันเนี่ยดูดีเลยลุบาซีสุเรสิงเนี่ยส่วนไหนเดียบุ๋มเนาะชาติตะวารีบุ๋มแล้วตียาโฮจินเชชชินแต่ยายาสีลูจินสิสนาดีพี่มีโจโจซาซายาเอาลูสังเวปีบาลีเนาะสิ่งที่ยาเราพิวเซนตันเชนไลด้าถ้าจำปูโซทุกคนเลยเคยอยู่ไทยเดชโอเคสิ่งที่พิวเซนมาบอกชิ้นเดียวอากูโดสิโกอะไรฮัตต์แม่เนี่ยปีเป็ดแต่ไลด้าเพราะมันเป็นมันผิดดอกมูลีเสียมารู้ว่ามีสิโรดีแม่ไม่ยาดีลูอากูโดโกเป็ดเลยสูบไม่ขนาดไปเป็นไงนะปีไม่เป็นไงอคุณเต้นนั้นเต้นนี่เลยขณะไปทาระตัวจะเปลี่ยนมีโลภะโทสะโมหะมานะไอ้ตามสุยะวินลาดาเววินไนนาเววินจาราเวขณะไปเปราอะไรฮะตะแม่นเนี่ยเปเรอปีเปราอะกงเปราบาตะคุมาไม่เจอไอ้เราสึกก็ยังโอ้เวผุเซนนี่รอดาปอดาใบเนี่ยยะหันนาเยผุเซนจีนเนี่ยพะย่ะရှင်เยผุเซนจีนปะทุกะตาเลยสรอกพะย่ะရှင်นั่นตาอตาซงพะย่ะရှင်ดีอากุโดไซสนับบ้าโกอปีเปย์เดลูโอ้ติกาปาลาเรกิเลตาอโทอังเววาดนาเดลิสยายติโกบาอเมียเปย์ละยะหันนาจารอติกาปาลาเรวาดนาอังเวเดลิสยายติโกอกงมะเปย์นายโกเออติกาอจิงจิงพันพันปิ่วพันมยาเรวาดนาอังเวเดลิริปาลาราโหตะชู่ยะหันนาดิอเมียวตะมี้เนอเมียวตาถ่ายนี่เดเฉิงมา
เอริมาผู้เป็นกลุ่มยศสามเปลี่ยนลายที่เป็นกลุ่มยศสามเปลี่ยนละเอริมิวดมีเนี่ยมิวดานเนี่ยเดียวในเดียวเอริมาแต่พอจ่าตัวของมันเนี่ยที่บอกว่าเอาตัวเราลุกขึ้นได้ยังยากอยู่แต่ช่วยยังไงนะเนี่ยนอกจากมีปีรอมาเจ้านั่นเนี่ยสกัดพัดได้เลยสิเนี่ยให้ตุยกให้ตุยกมาเอลูมิวขอรามิวบอกโอเคเอราดีอะไรเอลูจันจันดันดันเปลี่ยนเกเรเอลี่เอถามว่าตานาเรียปาลาละฉันตาลีปุ๊กตาโกรมยาจียีไอด้วยโลชียีไอเนี่ยเซมันตัวไปล้วงกันเนี่ยล้วงกันเนี่ยคงคงมาละเต็มปวารีลงนะอะไรเมียวมิวมาพิเคเรจริงจริงด้วยเดียมยาโรเอริคงเปลี่ยนจอล้วงวาดนาทงเวียปาลาละทีลุงมิวนี่ดูเปลี่ยนเอรอเซมารู้ยพยาชิงาโรเต็มปวารีมาบลูปวามิวบลูนีทามิวบลาวจ้าจ้าบลูเว็บพิเคมาสิเอริลงอ่ะทงเวียทะเลดีกว่าเราปีเป็นไงเนี่ยตากูเปลี่ยนเออผิวเส้นจีนลำยูมาพยาเชงาโรอดีลำยูตาลุนิชแล้วทางผิวเส้นนี้ได้ป้องกูรีสุโรปูซาวทุกข์ขันยูท่าปีบอเนาะโอเคแล้วตะคู่สักจีเมยังหันหน้าผิดตรงเพราะว่ามาบีโลกาตรงบ้าตรงเส้นตะบงมาอภีโลอาถึงกระตัดแต่ในแผ่นฉันตายาชียังหันหน้าผิดตรงมีสุมาโรกามาโลกายูปาโลกาอายูปาโลกาลูกคนเลยดีโลกาตรงบ้าสุสุปองตรงเส้นตะบงอภีโลตัวบีนางเบรอมาเอริบงเอริธานาเอริเนียริมาทับบีโรมาพีฉันตาหูจะมีอะไรเดี๋ยวมาฉันตาทรงพิเศษอาถึงกระตัดในบันฉันตาบูยาสีบาลีฉันตามีมีสีเนี่ยนี่ช้าช้าไอเดียวจริงฉันตาลูรู้เหตุการณ์มาฉันตานัดดูเหตุการณ์มาฉันตาจะมารู้เหตุสันฉันตาวิปัตนาฉันตาแม่ฉันตาผู้ฉันตาในบันฉันตาเส้นเส้นสีเอริฉันตาดีเดี๋ยวมาในบันฉันตาดีอเมียนซงอเมียนซงอเกาซงอเกาซงฉันตาบุญยาตาบีฮอบีเนาะถ้าคุณเปรียบเปรียบจะไม่ผิดไปเลยมามีเสียงยาเยหันตาดีเดี๋ยวก็ตุยูเวชินันดาชินันดาฮาติปีโรมาตัวไว้เสียมารุมีสาวพยาเช่นดีแต่ตัวต้องจะงานเห็นมาพยาผิดปีโรแต่ตัวมาเสียงานเนี่ยว่าเราเนี่ยเสียเรามายาตาบีพยาเช่นเนี่ยอันนี้นามาตีตีชาชาตีตาชาเนี่ยพิสูจน์เราเจอเลยเราเจอปงกูไม่ใช่เดิมพยาเช่นงานนี้ไม่เนี่ยงานพยาเช่นแต่ตัวงานเสียงานเนี่ยจอลาบีงานพยาเช่นนามาล่ะอันนี้ก็ปนอ่ะแต่ตั้มมันเนี่ยพิสูจน์เราเจอเลยเราเจอเราลาบีไม่เนี่ยขาดจารอโอ้ตัวเราเจอบ้าไหมที่ดูเราเจอบ้าไหมทำไมไม่พยาชนะอันนันดาก็ติดตรงตรงสุดาติเลยชินอันนันดาก็เลยพยาชนะติดพิจูสุลจุยเจเนี่ยทำไปแม่เลยพยาชนะน้ำมาพิจูสุลจุยเย็นเนี่ยตุลาบ้าก็เต็มยุทธ์มาสูเลยพยาชนะยาเรลลาบ้าพยาชนะยาเรส่งเขวี้สาชีดีบ่เนาะทารีกุลจุยลูกพยาชนะน้ำมาก็พิจูสุลจุยเจเนี่ยลูกที่มาสูลูกไปลูกมีเสี่ยวเลยสูเลยเปรี้ยเด้อไอเราเสี่ยวเลยชินพยาရှင်ဖျားကိုလှူဒန်းနဲ့စွန့်တင်ကန်းအကောင်းအမွန်နေတပြည့်တော်ကိုကြွေခြင်းပေးခြင်းမပြုတ်ဘူးဆိုရင်အရှင်ဖျားတည်င်းသုံးတဲ့ခန္ဓာကိုယ်ဒီကြောင်းအကောင်းမှာတပြည့်တော်ကိုအဲ့ဒီမှာနေခွင့်မပေးဘူးဆိုရင်နောက်တစ်ခါကြားလို့ရှိရင်အရှင်ဖျားတပါးလေးကိုပဲကြွပါလို့ခေါ်တဲ့နေရာမှာတပြည့်တော်ကိုပါမခေါ်ဘူးဆိုရင်တပြည့်တော်အရှင်ဘုရားရဲ့အလုတ်ကျွေးလုတ်ပါမယ်။ကြည့်ကြည့်ပါအောင်။စုံခဲပွဲပေါင်းစဉ်သင်္ကန်းအိယာနေရာနဲ့ပတ်သက်ပြီးဘာမှမလိုချင်ဘူး။ဒါကြောင့်အလုတ်အကျွေးဖြစ်တယ်လို့အပြောလဲမခံလို့ဘူး။အဲ့တော့အဲ့ဒီလိုမျိုးပယ်လေးတံကိုအရင်ရှောက်တယ်။ပြီးတော့ပန်လေးစုပန်လေးစုကိုတောင်းတယ်။အဲ့ဒါကတော့ဘာလဲဆိုရင်ဟလာအရှင်ဘုရားကိုဖူးချင်ပါတယ်ဆိုပြီးတော့ลาจาเรยวียันนี่อ่ะเนลาบิส่งนี่จาเรตะพี่รออ่ะแหละหล่าลักขันท้าไล่ดิไอ้นี่ปกโกดิโกอศีพยาก็พูขึ้นไปมั้ยซื้อยินเนาะแล้วพี่รออศีพยาเนี่ยโกซาตะพี่รอโกลาพี่รอมาชอกท้าจาเรดีเนียโกจั่วไปบาดีเนียดีเนียมาซ้องพงไปบาดีเนียมาเตียฮ้อไปบาอสชิทีพี่ตะพี่รออ่ะนี่ตะสินเปาะจาท้าเรตะพี่รออ่ะเนี่ยตื่นตอนโนลักขันท้าเรအဲ့ဓာဒီကိုလည်းအရှင်ဘုရားကလိုက်ပါပြီးတော့ကြွပေးဆောင်ရွက်ပေးမယ်ဆိုရင်မိမိလက်ခံထားတာတွေကိုဘုရားရှင်ကနေသဘောတူမယ်ဆိုရင်ပေါ့
และทนาในส่วนและก้องเนี่ยอย่างนี้เนาะเช้าวิญญาณนี้ก็ลาได้ตูเดียวผู้คนไปเมื่อส่วนนักคุชิตาบีนักตะคุกอารมณ์บาลีส่วนยินจะพิโรยสิ่งที่มาตะคาเดียยมมาตันยาดีมีพิเคโลมีชาวเดชกาดีกว่าเช่นเช่นเช่นพิยากยมมาตันยาเปรียบเปรียบเมื่อส่วนยินพายุที่จะก้าวไปว่าเลยส่วนเช่นอันนั้นต้องดับเป็นสิ่งไม่ชิดีเลยแล้วก็โดดดับมหารีเจนีดีเลยเจนีดีเลยเลี้ยวไอ้ที่โดดดับเป็นดีอะไรไม่มีมาปนเนาะเวลาเนี่ยตันยาสาชีเดียเจ้าอย่างนี้ปะตันยาส่วนจีจีมามาหอบวิสิกิสารุมิวจีจีมามาหอบเนาะแต่ยาเราเนี่ยปฏิบัติโตโลตุโลไอ้ลุมิวลีไอ้ลาลีเนี่ยพิจารณาเช็คเช็คแม่พี่อะไรเช่นพี่อาการเนี่ยไม่มีพ่อจ้าเป็นเนี่ยสู้ยิ่งต้องพูดชินตาบินแล้วแต่เช้าเราพาเลสู้ยิ่งเช่นพี่อาที่พี่เราเยี่ยมเยี่ยกว่ามาหอบเปลี่ยวเกเรแต่ยาเรามาดีอาลงที่พี่เราหุบเปลี่ยนเลยหอบเปลี่ยวเป็นเนี่ยสู้ยิ่งเอราดีกว่าที่พี่เราโก้สังเวียนเป็นเนี่ยสู้ยิ่งที่พี่เราเช่นพี่อาหน้ามาทาวระเนาะลูกจุ้ยผิวบางไหมทาวระสอนพี่อาชินแต่ตัวที่ชาชินี่เป็นกาละเท้าเสาลูกลูกจุ้ยผิวบางไหมลูกเสาไรแต่เด็กชิบแล้วดาวมาโตเดลีก้าวนาเรียวมาลูจิมูนับพี่รอฮัลโหลผิวติมผิวไทยเด็กลูกเด็กผิวขึ้นยามไหมส่วนใหญ่แต่พี่รอกะลูกจุ้ยผิวบางไหมสอนพี่อาชินขึ้นผิวรอมูเลยเอตุลูเนเวชินอันนันดาดีฮัลโหลพี่อาชินกูผิวสูงลูกจุ้ยไรด้าดูมามีสัญญาพี่อาชินกูเชื่อยิ่งชัวร์ไม่เชื่อแล้วพี่อาชีเยขันขันนอนมาตั้งชีรีโลว่าไม่เชื่อติงนั้นดีชอบพัวไม่เชื่อพี่อาชีหัวส่งเนี่ยพี่ยาไม่เชื่อเนาะทวีทวีวิยาวิสาโลว่าไม่เชื่อกงลุงกงลุงพัดคู่มันไม่เจียกว่าอ่ะลูกปีไหนนะชีอันนันดาวุ่นมีเลยจะหันแต่อุตยามันไม่ชีชีไปนี่รู้อะไรตุแต่อุงาแต่อุพบกุฎีพบกุฎีพิสูจน์เราจะจานะไปถ้าไม่ใช่ชีอันนันดาวุ่นมีได้ดูแต่อุมันไม่ชีโอเคถ้าเจ้าอิดจะพูดยาบามิยูสุลูจุยเดตูดีเดมาอัตตาโซอเมียโซอิดเดเดชินอันันดาดียาเฉยยาวเย็นามะกองกองไม่จริงเสียผู้พยาชินเยขณะกูดีเจ้าสาวเยอันนี้ปั่นงูจะมามีโทกายมีเล่นเล่นนี่เลยมีโทกายมีเล่นเล่นนี่เลยส่วนอันนี้เลยยาวอันนี้จะส่งเดียร์เลยไม่ใช่อ่ะไม่มีโวลูลูขอเลยส่วนเช็ดเช็ดอะไรมาตัวไหนล่ะเนี่ยไม่เนี่ยเนี่ยชาชาอีเดียวนี้โลอะไรมาพยาเชียนโครมุเรียคำมันมาจ้ามาโซโลนู่นู่จ้าจ้าเนี่ยมีละมีโรคการมีเล่เล่เลยไม่เนี่ยมีโรคการมีเล่เล่เลยติดติดเนี่ยมีละวันนี้ยาในกองไรด้าถ้าจ้ามาโลวันนี้ยาเนี่ยมาอีเตเต้ตาโซมีโซอะไรมาสู้กูยาเปียมีแล้วตะคู่การโอติดติดปีโรมากองเนี่ยพยาเดียกูโดซายาไปโรมามันไม่รู้อากุตุริโอเลยไม่พิมพ์เพียงเอาติดท้าบีรอนนี่เลยติดเก่าเนี่ยเนี่ยมาตาโซอเมียโซอีตาเดยาเบียมีต้องกุศิตาบีแล้วตะคุปะหูตุดะปะหูตุดะยามาเลยดิลุมิโอชิพยาชิฮวาจาตมยาติยาตมารีอาลงดิจะไม่ขันนาบ่าวชิตาวเนี่ยลีทองชีเลยเอริชิตาวเนี่ยลีทองเนี่ยกาชิอันนันดาดีพยาชินทางานี้เปลี่ยนติอยู่แล้วเปลี่ยนมีรถจ้านาทาราดีดีแต่แม้ขนาดเบาชิดเต้าเนี่ยนักทองสีถ้าพี่ยิ้มไปเล่าเจนเลยนักทองเจนเนี่ยนักทองดอแต่แม้ขนาดีโวชินตารีปงดราชิมามากเลยชิมากระตบะไม่มีแท้เทจีวาจีเสียรถตั้งการรถจีดีทางานนี้ดอกติอยู่ทาราชินอันนันดาเย่นกเทมาเอริมาแต่แม้ขนาดเบาชิดเต้าเลยดอกก็คงยากหนีเลยถ้าเจ้าโมโลปะหูตุดายามะอีเดเดอัตาโซเมียโซยาเบียมีแต่แม้ขนาดบางชะตังลีดาวปิดเกตตงโบอากงลงอากงสาวไหนเนี่ยเนาะฮะล่ะแต่เล่าดาวมาโพธิมยาโยธิมยาดูเลยอากงติอากงแดอากงแม่ไหนล่ะเอาเนียนเยาเลยติดเก้าหนาโมโลเนียนปิญญายามะอีเดเดอัตาโซเมียโซยาเบียมีอากงนี่จีเบียยาละเนาะมากุปาวาเลยพิสูจน์โดยเรียนมาเอตเตวริยานิยามาเอตเตติติกาวเนี่ยนิยามาเอตเตปะหุตุตะยามาเอตเตญาณปัญญายามาเอตเตเอตเตงาป่วยเรามายะดิตะแก่กูเวอะศีมยะกาวဖြစ်ပါတယ်พระရှင်ปรินิพพานสันลุนတော့พระရှင်ရဲ့အဆုံးမသာသနာတော်ဤပြတ်ဖို့ရန်သာသနာဖြစ်မဲ့ယဟန်တော်ဤပေါ်လာတယ်မဟုတ်ဘူးလားဒါကြောင့်พระရှင်ရဲ့အဆုံးမတရားတော်ဤမပြတ်မကွယ်ရအောင်
สุปามีรามาติงกายนาติเมลุลดอกติงกายนาติมวยมายะฮันนารีจีเวติมายะฮันนางายานติมาติงกายนาติเนสุราพยาชียะติยารอรีมะเปียมะกวยะอาสุปามยุสุอติพิมัตตันตินาโกติงกายนาติเนลุขอเลยเอดะลุเมียวสุปามยุสุมัตตันติเมปวยมายะฮันนาปอง499อูย้วยปี้ตาบินอกตะอูก็รอชิอันนันดาโอย้วยทาเลยတချို့သောသူတွေကပြောတယ်ရှင်အနန္ဒာကသောတပန်ပဲရှိသေးတာကိလေသာတွေမကင်းသေးဘူးကိလေသာညှိနှံ့ရှိသေးတယ်ကိလေသာညှိနှံ့ရှိသေးတဲ့သူကိုသင်္ခါရဏတင်တဲ့ပွဲမှာထဲ့လို့ဖြစ်ပါမလားတို့ကြာဓာရီကိုမှတ်တမ်းတင်နေပြုစုတဲ့နေရာမှာအမှားတွေနော်ပါလာနိုင်သေးတယ်ဆိုတချို့ယဟန်နေရာဝေဖန်တာဝေဖန်တဲ့ခါကျတော့ရှင်မကတ္တကိုရောမြတ်ကြီးကလည်းရှင်အနန္ဒာမထဲ့လို့မဖြစ်ဘူးဖျားရှင်ရဲ့ဓမ္မခန္ဓာပေါင်း7400ကိုအကုန်လုံးအာကုန်ဆောင်ထားတာအကုန်လုံးတိအကုန်လုံးရအကုန်လုံးတက်သိပြီးညံကောင်းတာဒါပေမဲ့လိုအပ်ချက်တစ်ခုကတော့သောတပန်အစ်စ်မရှိသေးတယ်ယဟန္တာမဖြစ်သေးဘူးမတိတဲ့သူတွေကမျိုးမျိုးဝေဖန်နေတော့ရှင်အနန္ဒာကနေပြီးတော့မှဩဒါဆိုလို့ရှိရင်တော့ပေါ့နော်ဒါလည်းယဟန္တာဖြစ်အောင်ကြိုးစားမှပဲဆိုပြီးဓမ္မမင်းစင်များသင်္ခါရဏတင်မှုအချိန်နည်းနည်းပဲလိုတော့တဲ့အတော်တွေမှာမိမိတရားဟောနေတာတွေကိုရက်ပြီးတော့မှအဲ့ဒီမှာတရားတွေကိုအားထုတ်တာဝရိယကသိပြီးတော့သိကောင်းနဲ့ရှင်အနန္ဒာတရားကလည်းမရနိုင်ဘူးသင်္ခါယနာတင်ပွဲနေ့တော့ရောက်လာပြီတော့ကြစတော့မယ်အချိန်ပိုင်းလေးပဲလိုတော့တယ်အခုထိအရဟတမေအရဟတဖွာလည်းမရကြိုးစားတာပဲအားထုတ်တာပဲမရဘူးဖြစ်နေတယ်အဲ့လိုနေပဲပင်မန်းနေခဏလောက်လေးလျောင်းပြီးတော့မှနာလိုက်ပါဦးမေဆိုပြီးတော့မှစိတ်တည်လျှော့ပြီးတော့မှမိမိဒီတရားအားထုတ်ရင်တရားအမှတ်တတိနဲ့ပဲမလွတ်စေဘဲနဲ့ပေါ့နော်ဆော့ဆော့ကဂရီညောင်ဆောင်မှာထိုင်ထိုင်ပြီးတော့မှလဲလျောင်းမေဆိုတာကိုလေဒီတိုင်းတစ်ခါတည်းဇွတ်ခနဲ့လဲလိုက်တာမဟုတ်ဘူးအဲ့ဒီမှာအမှတ်တတိလေးနဲ့ပဲထိုင်နေနောက်ပြီးတော့ဘာဖြစ်လဲလဲမေလဲမေလဲမေဟောအဲ့ဒါလို့အမှတ်တတိလေးနဲ့ပဲဘာမေဆိုများလဲလိုက်တဲ့အချိန်ဟောထိုင်ရလဲမဟုတ်အဲ့ရလေမရောက်သေးဘူးဈားထဲမှာဈားထဲမှာဈားထဲမှာအဲ့ဒီမှာလည်းမေအရဟတမေအရဟတဖူရပြီးယဟန္တာဖြစ်သွားတယ်ရှင်အနန္ဒာသည်ခိုင်ချင်းဣတ္တိယဖို့ရက်ချင်းဣတ္တိယဖို့လျှောက်လန်းသွားချင်းဣတ္တိယဖို့လျောင်းခိုင်ရက်နောက်ပြီးတော့သွားချင်းဣတ္တိယဖို့အဲ့ဒီ၄ပါးလုံးကနေလွတ်တဲ့ဈားထဲမှာအဲ့ဒီမှာလည်းယဟန္တာဖြစ်သွားတယ်သင်္ခါယနာတင်ပွဲကြီးစပြီဟုတ်ရှင်အနန္ဒာကြွလာပါပြီ။သူကယဟန္တာနဲ့ဖြင့်ဇံပိညင်တကိုးတွေလည်းရတာမို့ဇံပိညင်တကိုးနဲ့မိမိရဲ့နေရာလုတ်ကလေးမှာရောက်လာပြီးတော့ချက်ချင်းတရင်သုံးပြီးတော့တင်္ဂယနာတင်ပွဲမှာအခြားသောမိမိရဲ့စီနေရာပေါ့နော်ပထမဦးဆုံးဖြစ်တာလေယဟန္တာမထေကြီးတွေနဲ့အတူတူဖျားရှင်ရဲ့တရားဓမ္မတော်တွေကိုအဲ့ဒီမှာတည်တည်ချာချာမှတ်တမ်းပြုပြီးတော့မှအဲ့လားတင်္ဂယနာတင်ပွဲမှာပါဝင်ဆောင်ရွက်ခဲ့ပါလိမ့်ရှင်โอเคအဲ့တော့ယဟန္တာဒီထဲမှာဟလာဣတတက်ဘွဲ့တို့၅ခုတောင်မှရထားတယ်ဘုရားရှင်ရဲ့အလို့အကျွေးရှင်အနန္ဒာဟာလည်းတိတိကျကျမျိုးဝယ်ကောင်းတဲ့အကြောင်းလေးဆရာမကနေပြီးတော့ယဟန္တာတို့ရဲ့အလေးပေါ့နော်အလေးအထပုံတရလေးတွေနဲ့တူတွက်ဖဲ့ပြီးတော့မှပြောပြတာဖြစ်ပါတယ်โอเคအဲ့တော့ဓမ္မမိတ်ဆွေများအဆရာမတို့ပေါ့နော်ဆရာမတော်နိုင်နိုင်မောရှိပါလားဆရာမတော်နိုင်နိုင်မောမိုက်လေးဖုတ်ပြီးပါเยมาโดนไนๆมองไม่ใช่อูเนาะไม่ใช่อูส่งยินโอเคไม่ติดติอูเยเยมาโดนไนๆมองตีนเนี่ยตีนงั้นจ๋าไปที่พี่ตั้วบีเลยสมญนาลีเปียวไปบาบดุติเลยคืนโลไม่อยากอูขึ้นนี่อ๋ออยากตีเนี่ยธรรมะไม่จริงเนี่ยเปียวไปบาအရရတိလှန်နေတာလေဘယ်ထိမှတင်ပြီးပြီလဲမနေရဆမစာမျက်နှာ49ကြည့်တော့တင်ပြီးပါရင်ဆမ်မစာမျက်နှာဟော49ကြည့်တင်ပြီးပါပြီဒါဖြစ်ရင်
สามยันนาลีเซคุณเองการเซย์เซย์ชิสเซโกเจเดียนเนสเซดบาวต้องยกไว้ในเจนนาลีปีตัวบีนะยกไว้ด้วยปีตัวบีเซมาโอปีปีตัวบีเนาะทั้งที่ยังสามยันนาลีเซชิเซย์เซย์ชิสเซโกเจเดียนเนสเซดบาวต้องยกไว้เอร่าลีโอปีตัวบีนะปีตัวบาวิเซียตัวบาสามยันนาลีเซชิโอเคปีตัวบาตัวบาชิใช่ไหมคะคุณเซมามาลากินไปไหนกันละอ๋อไปโอเคเนาะทำยังไงดีเซชิโอ้แต่ส่วนใหญ่ทุกคนมีสัญญาติเงินตาดีกองกองกาดีเนาะเข้าป่าละโอเควะโอเคเนาะไอ้จริงชื่อเสกโกเจเดียนเนสเตอร์บ้ากองกองกามาบีชินน้าทุกท่านมาเสียกูเยทุกเหมือนบ้าไหมเสียกูเยทุกการนี้เสียติดไปติดงานซะซาติมีโรผู้ชาบีมาผิดตาดีไลฟ์มันเรื่องที่ผู้ส่วนยังเสียมากะไลฟ์คุณดีตามไหมอากูเซียมาดีดีใส่ใต้แต่งงานสาดีหรือตีนีเซียนโดเดมาปอนะตีนีเซียนโดเดมาเซียมาโอ้จำมาเยี่ยงน่าละยาดาเลยสิเลยน้องทุกข้าจะรู้สิเซียมาปอนะมาพิมันเนี่ยที่รู้มันเนี่ยไปนี่มาอคินกิสาดีที่มีตาสุกิสาดีดีหรือตัวยาดามโลน่าละยาดาเลยสิเลยเซียมาเยกูจะเซียเซียมาเรียตีนีทาราโรฮบีถ้าพิมันไลฟ์เรื่องมูจาโรรู้อัดตัวเลยปอแล้วจันเนี่ยติงงานสาลีดีกว่าเสียมาไลฟ์เป็นปีบ่าวไหมแต่ติงงานสาลีจันเลยส่งยังอากุตุเซสันป้าจันเนี่ยใช่แล้วที่ค่ะเสียมาดีมาให้กุศลเทกาเลยตัวจันเลยแล้วที่ค่ะโลกุตราศีเทกาเลยคู่บ่าวเนาะเสียมาไลฟ์ไม่เริ่มจะตีอยู่อะไรจันเลยไอ้ที่ตรงนี้ไอ้ที่ตรงนี้กูเสียมาไลฟ์เป็นปีบ่าวไหมแล้วเสียมาติมีเยอะไลฟ์เป็นไม่เชิงดีกูจุดติมีรอจริงยาปีบ่าวไหมโอเคทีนี้พี่พี่ทำยาคำมุกตัวสุสุเลยเนี่ยแต่ไปหัวจามเลยเนาะเช้ามาทีนี้เป็นไรตาดีริยาดีเย่สิริยาดีเย่ตบตบพาวากุเป็นดีไรตาวถ้าลีเดกุมาเลยตัวดีเนาะตุโรกังเนี่ยริยาดีเป็นเราอาจารย์กังเลยกูรีเลยทีโลมิวริยาแม่ผู้ที่อาทุริยาบีทีโลตุโรกังเนี่ยลีที่มวยวาตนาเสียงลักษณะใดเสร็จแล้วพี่โดนนายเอาจุซาอาทุจามเลยเนาะโอเคแล้วทุกคนก็เสียมาดีดีล้านเนื้อสังอาเย็บบ่ดีล้านเนื้อเช่าเย็บมาดีอาสักแค่งาเย็บวันบ้านไหมถ้าจำไม่รู้เสียมาเย็บตีนแดงดีเอริเนื้อสังอาเย็บเนื้อเช่าเนื้อคนเนื้อเส้นเนื้อโก้ต้องเสียต้องเสียที่ที่เล็กเพียงแค่มาบ่เอริตัวด้วยมาเสียมาเย็บตีนแดงดีชิ้นแก่ไม่ส่งยังเอริเจดีย์ตีนแดงเป๋นนะเสียมาตีนแดงตีนแดงดีชิ้นถ้าลีเล่จูดีมีดอกจินยาทาปีละเอริดีอาสักแค่วันเนื้อสังอาเย็บด้วยมาอังทุกขติยาสักแค่มิงลาโรเปลี่ยนยุติกาอังทุกขติยาสักแค่มาง่ายแต่วันบ้างถ้ามามีสิโรเรก้าติยาสักแค่ของง่ายแต่ติยาสักแค่นี้ก็วันบุญยาเส้นวันจารีตุนยาชินเยเลเสียมาเย่มหาธรรมสติการทัศน์ทุกขันตันดาวุเยเปชมาวิยาบีโรมาอริมาเสียงปีธาดุยาวาเลยมาเส้นจามาเวปีธาไลบ่เนาะและการจารีเสียมาโรมาธาไลบ่ไหมส่วนเสียงสาวชีดีโรเลเสียมาก็ไปดาวน์ยูบ้างไหมเสียมาตัวมั่วเสียมาเยี่ยมมาดีบ่เนาะตัวเราดาวน์ยูมาเก็บมาเลยโอเคเอดีดอกทารีปีตัววิปีตัววิสุดอกทีนี้เสียมาโรดีอันนี้ดาวน์วีดาดีเนาะคือตัวนี้คือตัวนี้เฮ้ยผ่านมาที่หนึ่งผ่านมาหน้าดีเนาะทีนี้เวลาเรียนหนึ่งเวลาลูชินเจรนาเยเตสุลุยมิตาสุมยังโกมาผิดไปเช่นทำเนตบ้าด้วยต้องทำเจ็ดลูกไปเช่นเวลนูอูอังเดย์ดอกเห็นตันดูอายิสุเยตมีเนียผิดจัดดอกมันมีเนียที่มาอีอีลายีมาในยามาตามเนียเนตบ้าด้วยมาต้องเจ็ดตีนั้นเพียงบัวเยด้วยต้องทำเจ็ดเสียมาจีธรรมบูชาณตองเจลุดันมาเลยสิโอเคยามาบีเจ้าธรรมไม่เสียมากเลยคุณลุงยุลุงเวรีมันลุงเลยเสียมารู้เสียมารีแถวปอนอตะขาดยันจ่ายเงินสาวไปตาไปตะขาดยันจ่ายเงินเลยและสั่งพิเศษตะขาดยันจ่ายเงินการว่าพิเศษเลยลาบีรอปูราลีสิบาร์เลยอาลงดาวตูรีโกเจสุเลตมาเลยอะล่ะก็เส้นเนี่ยพยายามมาฉันตาวิโรกังจูลุยาสันดาวาวาที่ว่าบาซิโลเลไม่ตาปุบีบาลีทีนี้พิจารณากุตุสุสุญาตันปิวิจารุเนาะพุทธังกุโนอันนันโดธรรมังกุโนอันนันโดตังกังกุโนอันนันโด
มาตาปีทุกคนนั่นดออาศัยยาคุณนั่นดอหูนั่นดาคงยินจีสุชินดูกูวันเลวันดามีโยเตมยานุและสมุยชิคุกระวานียันนี้ยาคุบีดมาดีตนาโรกูนายุติจายาดอกุตุกามูโรอีอภูปากากุลกายาคุตันเดียนับยาดอกวารุเดนพิมโลอัฐโขเกดอทานาตีลาปาวนากามูพุดอสุสุโรกูเสียมันเนตว่าไม่เสียรอยเพราะว่าเราต้องพยายามช่วยคนมีผิดต่อมีบาสุ่ยมีอบาวเนต้องเสด็จพงดาอาลุงดุอาหิมัยมีอาแตมปิ้งหุ่ยจ้าบาสุอาลุงมีอายุตรงจ้าบาตาดูตาดูตาดูอาลุงมีอายุตรงจ้าบาตาดูตาดูตาดูอาลุงมีอายุตรงจ้าบาตาดูตาดูตาดูยันนี้ยังคุ้นใจอยู่แล้วเนาะที่ว่ามีสัญญาอารมณ์ผู้เสียงเนี่ยพยายามจะมาเชิญตายีกางจูบีเนี่ยลุยอาสนะมีอารมณ์กี่วันนี้ยันนี้นายอยู่แล้วเนาะบีรมามีติดนารอนี้ยันนี้ยังคุ้นเพราะว่ารีจูซาพิลูอัตโยยาเนาะด้านหน้าตีลาบ่าวนากางมุกุโตสุสุดีที่ว่ามีสิรูอารมณ์ด้วยแม่ผู้ในแปลงยาวจังปารมีท่องแปลงกุโตจุนยาที่จะมาสิชิเสียมาปีโตสุเนกิสมาสิเสียมาเลเสียอีฉันตาจิโกอีฉันมาจิเนกิสมาสิโอเคตรงเนี่ยจะอุปยันละมิตาปิปีระอิมตะมิงลาชิบาลีไลฟ์มาชิชุนีโดรมามิสุญญาอารมณ์ตัดตาทีนั้นเนี่ยมาวิญญาณนี่เรามามิสุโรเรียวิดีโอพูดถ่ายได้ดูดีลูกเสพามีว่าสิ่งนี้มิงลาบาชิว่าลูกเมียมิงลาบาเสียมาโอเคโอเคเสียมาว่าไงครับบาลีโอชิมาตู่เป็นยูเนียบาลีชิเอาอย่าพาวีมาวินเซนนาโจมิงลาวาชิมิงลาวาชิมาชิเจสุทุติมาเลยชิโอเคอะคุณเป็นยูเนมานีบาลีทำไมไม่สวยชิชิเลยตีตัวออกสิบผิวยูเนมาบาชิมาคุยใจตาอ๋อมาคุยใจตีตาสิบผิวยูเนโอเคบ้าอยากได้อุดรีบาลีตองละอะไรมาอยากได้อุดรีก้าวมาเลยชิโอเคเนเน่รบูลาบาบิชิโอเคอีเรื่องเชิงเอาอย่างอีละอย่างอีบาลิชิโอ้แสดงว่าเรามาคุยมาหนีแกบูรอนี่อีเรื่องเชิงอย่างอีเลยผู้เรียนเชิงอย่างผู้บาลิชิโอเคโอเคโอเคบาชิโอเคบาใช่ไหมจีซูบาใช่ไหมโอเคบาชิมาดูสันดาวมิงลาบาชิโอเคมิงลาบาเซียมาชิเซียมาจะมาบาชิสันดาบาชิชิโอเคเป็นยูเนมานีบาลิเจ้ามันลีไตเนี่ยวันรีนิวเนี่ยบาบาบาชิโอเคบาฉันเนี่ยรู้ว่ามีสิ่งดีเลยอารมณ์ตีบาบ่เนาะโอเคโอเคบาเจ้ามาสิ่งนี้เป็นยูเนี่ยมานี่เลยซาซาตามวิมิวเนี่ยมานี่เลยชิมิวเนี่ยไม่เบียวเลยอ่ะมาสิ่งนี้มาสิโอเคบาชิน้าที่ข้าแม่อีมิงลาบาชิมิงลาบาเจ้ามาโอเคมีเรื่องมีอะไรมาเล่นพาร์ทอินเวสต์ไปเนาะโอเคบ้าแม่อีบ้าเสมามิงลาลงมีอะไรไว้แล้วมันอีบ้าเลยเสมาโอเคบ้าชีโอเคน้าที่ยาวมาโมสันดามิงลาบ้าชีมิงลาบ้าเสมาไม่ยังงมีอะไรมาอีบ้าเลยเช่นโอเคบ้าชีโอเคบ้าชีน้าที่ยาวค่ะรอเนาะอินพงหนูไปยีทาริเนี่ยมันเนี่ยอิงที่ผิวเนี่ยมิงลาบาไม่มีพูดอะไรป่ะเนาะไม่พูดมีเดียวเพียวบ้างมิงลาบาเสียมาเช่นโอเคก็มาอยู่เนี่ยวันนี้วันเดียวตัวอีตัวมาเช่นเช่นตัวอีตัวมาเช่นโอเคตอนนี้ตัวนี้เรียนมิวเนี่ยจะทำได้มิสเซปาชิ
โอเคရှင်ကမာယုံမျိုးနယ်ပါနေပါလေရှင်โอเคပါရှင်โอเคနောက်တစ်ယောက်သွားပါမယ်မမမမင်္ဂလာပါရှင်မင်္ဂလာပါဆင်မရှင်ကျေးဇူးတင်ပါတယ်စစ်စိတ်မျိုးနယ်အောင်ဆမ်းမနေပါလေရှင်ဟုတ်โอเคပါအောင်ဆမ်းမနေရဆိုရှင်အောင်ဆမ်းမိုးကုတ်ကျောင်းနေမီးလားဟုတ်ကဲ့ပါရှင်အောင်ဆမ်းစေနာလာမှာကျွန်မသစ္စာဝါကျောင်းတိုင်းနေမီးတာပါရှင်โอเคဆံမမီးလာနေရှိစင်တော့ကအောင်ဆံမိုးကုတ်တရားရိတ်တာအချိန်တိတိလုပ်ခဲ့ပါတယ်ဟုတ်ဟုတ်ကဲ့ပါဆံမနီးပါလေဆံဟောဟုတ်ကဲ့ပါဓမ္မမိတ်ဆံနီးပါလေဆံဟောဟုတ်ကဲ့ပါရှင်ဟုတ်မအေးအင်းကြီးမင်္ဂလာပါမင်္ဂလာပါဆံမရှင်ကျေးဇူးတင်ပါတယ်ရှင်မြန်ကုန်းမြို့နယ်ပါဆံဆံမစာလေးတစ်ခုတော့မြည်ကြလို့ရမလားအချိန်နီးပါเนาะညမစာမျက်နှာ45ဟာလीทุกขเวทนาရှင်เนี่ยโลกุตตระสิกันนี่อะนี่ห่านี่ตึกมชินลูกป่ะเซมมาพี่ได้เนาะโอเคมาရှင่ฮัลโหลมาดิมาลิโอเคสามญณา45มาลิอะว่าทุกขเวทนาရှင်เนี่ยโลกุตตระสิกอะนี่ဥษาทุกขเวทนาရှင်တော့โลกุตตระสิกဇန်အင်္ဂါ2ပါးရှိသောသရုံးထဇန်စိ8ပါးတဲ့ကျမကပြားလေးနဲ့ပြမယ်ကပြားလေးကြည့်ထားမယ်ဒီကပြားလေးဟုတ်ကဲ့ပါရှင်ဆရာတော်ကြီး तू ကလေဒုက္ခဝေဒနာရှင်သောလောကုတ္တရာစိတ်လို့ပြောတယ်ဆိုတဲ့ဟာဆရာတော်ကြီးဘယ်လိုဆိုရလဲဝီတေဝိสารာပီတိဒုက္ခเอกကတာလို့ဆိုတာဘယ်မှာဆိုတာလဲဇန်စိတ်ဒီမှာဆိုတာမလားသူဇန်စိတ်မှာပဲပါတာဒါဖြစ်ရင်ဇန်စိတ်ထဲမှာဒုက္ခဆိုတာပါတယ်။ဒုက္ခဆိုတာပါတော့ဒုက္ခပါတာ၄ပြီးအဲ့ဒီဇန်စိတ်ထဲကဘသူတွေရှိလဲဆိုရင်ဆံမတို့တွေပထမဇန်မှာဆိုရင်ပါတယ်။ဒုတိယဇန်မှာလည်းပါတယ်။တတိယဇန်မှာလည်းပါတယ်။ဟုတ်လား။ဟုတ်တယ်နော်။နောက်ဒုက္ခဇန်မှာရောပါလားမပါဘူးလား။အပါလေဆံ။ဒုက္ခဇန်မှာဘယ်လိုဆိုရလဲ။ဒုတိယဇန်ရဲ့ဆိုရိုးလေးဆိုပြပါ။အေးကဲ့ကဲ့ဒါဇန်ငါ2ပါးနဲ့တပါးရှိဟုတ်ပါဘူး။ပိတိဒုက္ခအဲ့ဆိုဒုက္ခဧကကတာဇေင္ကနပါနေတကွာဟုတ်တယ်ဒုက္ခနဲ့စလိုက်တာဟုတ်လားဟုတ်ကဲ့ပါဆက်နော်ဒါကြောင့်မို့လို့ဒုက္ခဝေဒနာရှင်သောလောကုတ္တရာဇေင္လို့မေးတဲ့အခါမှာဟုတ်ကဲ့ကျမတို့တွေဟာဒုက္ခကနေစတဲ့ဒီမှာဇန်နေတဲ့ကပြန်ဇန်လေသရုံထဇန်ဆိုတာပြီးပါပြီအာဟုတ်ကဲ့ပါသူကမေးတာဒီလောကီစိတ်ကိုမေးတာမဟုတ်ဘာကိုမေးတာလဲလောကုတ္တရာစိတ်လောကုတ္တရာစိတ်ကိုမေးတာဆိုတော့အဲ့ဒီစရုံးဆန်းဆန်းနဲ့တက်တက်ဆံကတဒန်းနဲ့ဆွဲထားတဲ့လောကုတ္တရာစိတ်အဲ့ဒီဘက်မှာတွေ့လားဟုတ်ကဲ့တွေ့ပါတယ်ဆံမက်ဆေ့ထဲကဘယ်နှပါရှိလဲ၄ပါပိုစိတ်ထဲကဘယ်နှပါရှိလဲ၄ပါတွေ့တယ်နော်ဟုတ်ကဲ့ပါဟောအဲ့ဒါပဲဒုက္ခဝေဒနာရှင်နဲ့လောကုတ္တရာစိတ်ဒီဟောဘယ်သူလဲဆိုလို့ရှိရင်စရုံးထဆန်းဖြစ်ပြီးတော့မှမက်ဆေ့၄ပါပိုစိတ်၄ပါနှစ်ခုပေါင်းတော့ဘယ်နှပါလဲ၈ပါရပြီနော်ကဲဆရာဘာတခုမြင်ကြလို့အရှိဟာဒီမှာဇွေနဲ့ဒုက္ခပါတယ်အဲ့ဒါကြောင့်ထည့်ပြီးတော့သက်ဆရာမလဲမဟုတ်ဘူး तू ကဒုက္ခနဲ့စတယ်ဒီလိုတော့ဟောဟုတ်ကဲ့ဒုက္ခနဲ့စတယ်ဟာစကလုံးကိုပဲစတယ်ကဲအပေါ်ကဟာဒီကကြတော့ဝိတက်ကစတယ်ဝိสารာကစတယ်ပိတိယစတယ်ဒါကြောင့်သူတို့မယူပါဘူးယူပါအော်ဟုတ်ကဲ့ဟုတ်ကဲ့ဆရာမဟုတ်ဒုက္ခပါပြီမဲ့မယူပါဘူးသူဒုက္ခနဲ့စတာကိုပဲယူပါအဲ့ဒါစတာဝိယူလာဟုတ်ကဲ့ဆရာမအဲ့ဒါလေးတော့ပြီနော်ဟုတ်ကဲ့ကျေးဇူးပါ live နဲ့ရေးလဲအဲ့ဒါလေးတွေတိကျရှင်းအောင်မယ်ဟုတ်ပြီနော်ဟာလေးဒါဆိုရင် now ဆက်မဆက်ပြီးတော့နှုတ်ဆက်ပါမယ် now မတန်တန်နိုင်မင်္ဂလာပါရှင်မင်္ဂလာပါဆရာမကျေးဇူးတင်ပါတယ်ရှင်ကမိုင်းမြို့နယ်ပါနေပါတယ်ဆရာမโอเคပါဆက်မဆက်မဆက်မရှင်းလင်းချက်မိပါစေကောင်းချီးပေးမဲ့နေတာပြည့်စုံဖြစ်ပါစေโอเคပြီးတော့ဆုမြတ်ပြပါစေကျေးဇူးတင်ပါတယ်မနှီးယူဆွေမင်္ဂလာပါရှင်မင်္ဂလာပါဆရာမဆရာမကျေးဇူးအများကြီးတင်ပါတယ်ရှင်ဆရာမကျမ်းမာချမ်းသာပါစေမန္တလေးမှာနေပါတယ်ရှင်โอเคပါကျေးဇူးပါမတ်ဒေါ်စန်တာမင်္ဂလာပါရှင်ဆရာမခုနကတော့မိတ်ဆက်ပြီးပါဆရာမမန္တလေးတိုင်းကပါဆရာမဟုတ်ကဲ့ဝန်ကြီးညနေရပါဟုတ်ကဲ့ပါဆရာမဟုတ်မလှလှမြင့်နှုတ်ဆက်ပြီးသားပြီလားနှုတ်ဆက်ရသေးပါဦးဆရာမဟုတ်ကဲ့
ยามาจีมินายมายามาจีมินได้โอเคครับได้มาบาโอเคครับเจซูมาท่านตาโกจ้ํามาสิบาสิอาซาซายายาสิ้นปีบาสิเสี่ยม่าตะคู่တော့မေးကျင်တယ်ဆီယမ่าနောက်ပတ်စနေနေ့ကျရင်လေဇွန်ကဝင်ရမလားဘလို့ဝင်ရမလဲ9နာရီနောက်ပတ်စနေအားလုံးတော့ပြောလိုက်နေဟုတ်တယ်တင်တန်းကဇွန်ကနေဝင်လို့မရတော့ဘူးကုကဲမီကနေဝင်ရမှာကျန်နေဆရာတွေအားလုံးဒီကုကဲမီကနေတင်မှာဆိုတော့ Viber မှာကြိုတင်ပြီးတော့မှကုကဲမီလိမ့်ကိုချပေးလို့နေအဲ့ဒီတဲကိုနှိပ်ပြီးတော့တန်းဝင်လိုက်လို့ Viber ဆိုတော့ဖုန်းနံပါတ်ကကျမမပေးရသေးဘူးအဲ့ဒါဆိုရင်ပြောပါဖုန်းနံပါတ်ဟုတ်390ခဏလေးနော်မှတ်လို့ပါလေ390 390ဟုတ်ရိုက်လိုက်ရမလားဟုတ်ကဲ့ရိုက်လိုက်တာကောင်းပါလေကဲဟိုဟာမနော်ချက်မှရိုက်ရမယ်ဟုတ်ကဲ့မချစ်သူခိုင်းမင်္ဂလာပါဆရာမမင်္ဂလာပါရှင်ကျေးဇူးတင်ပါတယ်ရှင်နေတဲ့မြို့နယ်ပြောပါနောက်တစ်ခုမြို့နယ်ပါရှင်โอเคပါဇနေ့တူရင်းနဲ့မိတ်ဆက်တာเนาะဆရာမနှုတ်ဆက်ရသေးတဲ့သူရှိလားလက်ထောင်ပေးပါအောင်မနှုတ်ဆက်ရသေးတဲ့သူသိလားမသိเสี่ยมาดอลลาร์ละเนี่ยโปไล่ตาตุ่ยล่ะ990136986อ๋อตุ่ยบาบีตุ่ยบาบีไบบาเด้มาแท้ไปเลยเนาะบามิเซเรเนี่ยมาบีดมาดีเดียนซินตัตติยาซินตีนตะโลမျိုးกูเก้มีเด้มาဝင်ရမယ်နောက်ပတ်မှာနောက်ပတ်စနေနေ့နေ့မှာเนาะ Zoom meeting ก็တော့မဖွင့်တော့ Zoom meeting ก็တော့เสี่ยมาตีนเนี่ยฉิ่งเนาะဖွင့်เลยเสี่ยมาไม่ตีนเนี่ยฉิ่งจ้ะเนาะไม่ဖွင့်တော့ဟုတ်ပြီเนาะกูเก้มีเด้มาတက်မယ်ဆရာမဒီနှစ်တော့ပထမဆင့်လေးပဲစူးစမ်းလိုက်အောင်ဟုတ်စူးစမ်းပါရပါရဲ့စိတ်ထဲမှာအရင်ပူပင်မထားပါနဲ့ပုံမှန်လေးတက်ပြီးတော့ပုံမှန်လေးလေးချိန်ခန်းနေလို့သွားရင်အေးအေးဆေးဆေးကြော်ဖြတ်နိုင်ပါတယ်ဟုတ်ကဲ့ပါရှင်ကျေးဇူးတင်ပါတယ်เนาะโอเคမမီဆွေတို့အားလုံးကိုလည်းကျေးဇူးတင်ပါတယ်ရှင်ဟုတ်အားလုံးနဲ့တက်တာဟဲ့ဆရာမဟဲ့ဘာလို့ဒီနာမည်ကောညတောင်းမင်္ဂလာပါโอเคป่ะโอเคถ้าสมมุติญาติมาหัวตินนั้นนี่ไปป่าတော့มั้ยเนาะญาติมาတော့ธรรมเสร็จจาตินดันพี่ธรรมไม่ตัดแต่ตัวนี้ตัดเลยได้ป่ะดิญาติมาဟုတ်ญาติมาตะคู่ลောက်เมจินโลว่าญาติมาโอเคป่ะมันก็ภูมิเถระชิงปะได้เฉยมา तू มาหลุดตัวโลป่ะอะห่าไม่ติโลชิงปะไปป่ะล่ะญาติมาตาญาติน่ะบลาป่ะญาติน่ะ48ก็ภูมิเถระဟုတ်ดิชื่อเนี่ยเนาะโอเคสิทธิ์89อเจต120บาตะยุกคว้ยละภูมิเตราสรดุติยาเตราคว้ยมะล่ะโอเคป่ะเซมะโอเคเปียวมินเนาะกัปยาลีไก่ทาล่ะกัปยาไก่ทาบาเดเซมะชิบาเดสิทธิ์89โหไก่ทามินโอเคไก่ทาพี่รู้ชิยเซมะเปียวมินภูมิเตราสรบงอาภิคว้ยดาดิบงเนคว้ยดาเนาะดาพี่ยินภูมิเตราလို့ခေါ်တဲ့စိတ်ထဲမှာနံပါတ်1ကဘာလဲဆိုရင်ကာမဝေစရာစိတ်54ပါကာမစက်တပေါ်တာဖြစ်တဲ့စိတ်ဒီဆိုတော့ကာမဝေစရာစိတ်54ပါဒီတော့ဒီအဲ့ဒါသိပြီပါဘူးအဲ့ဒီကပ်ပြားတဲ့စိတ်ပြီးတော့မှအပေါ်တဝက်လောက်ကစိတ်ဒီအကုန်လုံးဒီကာမဝေစရာစိတ်54ပါနောက်တစ်ခါဆရာမတို့ယူပဘုံမှာဖြစ်တဲ့စိတ်ဒီကြည့်မယ်အဲ့ဒါဒီနံပါတ်2ယူပဝေစရာစိတ်15ပါကပ်ပြားလေးတွေကဒီဘက်ချမ်းလေးမှာတွေ့လားထောင်းလေးမှာပါတယ်ဆရာမတွေ့ပါတယ်နောက်တစ်ခုကအာယူပပုံမှာဖြစ်တဲ့စိတ်ကြီးအဲ့ဒီစိတ်တွေကအာယူပဝဆရာစိတ်12ပါတွေ့ပြီနော်တွေ့ပါတယ်ဆရာမဆရာမတို့ဘုံက3မျိုးကုန်သွားပြီကာမဘုံရယ်ယူပဘုံရယ်အာယူပဘုံရယ်ကုန်သွားပြီဒါပေမဲ့အဲ့ဒီကာမဘုံယူပဘုံအာယူပဘုံမှာပဲသောတပန်တဂရကအနာဂတ်ယဟန္တာကြီးရှိလားမရှိဘူးလားပါတယ်ရှိတယ်ဆံမရုံလို့ဘုထုစင်နေလဲရှိတယ်ရှိတယ်အဲ့ဒီသုံးပုံမှာပဲအရိယာတွေမှာဖြစ်တဲ့စိတ်ကိုတော့နံပါတ်4လောကုတ္တရာစိတ်အချင်းရှင်အကျယ်40ပါရပြီနော်အဲ့တော့အားလုံးပေါင်းလိုက်တော့စိတ်အချင်း89အကျယ်122ပါဟုတ်ပြီလားရှင်ဟုတ်တယ်ပါဆံမ
โอเคค่ะเจซูบาเซมาโอเคบาชิเซมาเซมาบาชิเซมาตะคู่เมจินโลชิเซมาเซมาแมสเซจเมมาเซมา Google Meet ยอตะคามาไม่ဝင်ဘူးရှင်ဘယ်လိုဝင်ရမလဲမသိဆမ်းမြင့်ဩဆုံးနေပဲဝင်ဘူးလားရှင် Google Meet ကိုဘယ်လိုနောက်တစ်ပတ်တက်ခါကြတော့လေဘယ်ပေးထားလားဖုန်းနံပါတ်ဖုန်းနံပါတ်က group ထဲမှာတော့ပေးဘူးလေအခုထပ်ပေးရမယ်ဆိုလဲပေးမယ်ရှင်โอเคအဲ့ဆိုရင် message မှာရိုက်လိုက်ပါเนาะโอเคရှင်โอเคရှင်ဟုတ်အဲ့ဒါဆိုရင်အဲ့ဒီဖုန်းနံပါတ်ကိုဆရာမ Viber group ထဲမှာထည့်လိုက်မယ်เนาะโอเคရှင်ဟုတ်ဆိုရင်ထည့်လိုက်ပြီဆိုရင်အဲ့ဒီမှာဆရာမတို့အခုလိုမျိုးမနေ့9နာရီတင်နှန်းတင်တော့မယ်မလားတင်ငန်းကြီးကြလို့ရှင်ကပ်ပြီးတော့မှာ15မိနစ်လို့လောက်ကြရင် link ကိုချပေးတယ်โอเคပထမဆုံးတင်နှန်း link ဆိုပြီးတော့ချပေးတယ်ချပေးလို့ရှင်အဲ့ဒီချပေးတဲ့ link လေးကိုနှိပ်လိုက်နှိပ်လိုက်လို့ရှင်အဲ့ဒါဝင်သွားရောရပြီနော်ဟုတ်ကဲ့ရှင်ဟုတ်ကဲ့ရှင်ဟုတ်ကဲ့ရှင်တခါမှမတက်ဘူးလေ Google Meet နဲ့အားကြောင့်ဟုတ်ကဲ့ဟုတ်ကဲ့ပါဟုတ်ကဲ့ဟုတ်အဲ့ဆိုရပါပြီလားမေးစရာများရှိပါသေးလားပါပြီဆရာမကျေးဇူးတင်ပါတယ်ဆရာမဆရာမကျမ်းပါပါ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 ဒီနေ့ရှိပါစေရှင်မမေးစေတို့ဒီတော့သူများနဲ့အလုံးတော်ဝတွေပြည့်စုံပါရစေတဦးမြတ်တာတဦးစေတနာမှာဆိုလို့ဆရာမကလည်းမေတ္တာလေးအများကြီးထားပါတယ်မမေးစေတို့ရဲ့မေတ္တာကိုလည်းခံယူပါလိမ့်ရှင်အားလုံးတက်တာပါနော်အေးအားလုံးတက်တာကျေးဇူးပါစေရှင်တက်တာပါ